بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 31 ވަނަ އެޕިސޯޑާއެކު އަޅުގަނޑުމެން މިރޭ މި ބައްދަލުކޮށްލަނީ. މި ޕްރޮގްރާމް އަޑުއައްސަވަމުން ގެންދަވާ އަޅުގަނޑުގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިޔަށްދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގެ އެޕިސޯޑުތައް ކުރިޔަށް ގެންދަން ފެށިފަހުން މިހާރު އެއް އަހަރު ފުރިފަ މި ވަނީ. ވަރަށް ގިނަ ސުވާލުތަކަކަށް ޖަވާބު އެރުވިފަ ވަނީ. މިރޭގެ ޕްރޮގްރާމުގަވެސް އަޅުގަނޑުންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމުގަވެސް އަޅުގަނޑާއެކު މި ބައިވެރި ދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، މެންދުރު ނަމާދު ޖަމާޢަތުގަ ހަތަރު ރަކުޢަތް ކުރުމަށްފަހު، ޢަޞުރު ނަމާދުގެ ދެ ރަކުޢަތް ޤަޞްރު ކުރެވޭނެތޯއޭ؟ މަސް ހިފަން ދާއިރު ނޫނީ ޤަޞްރު ކުރެވޭނީ ދެ ނަމާދު އެއްކޮށްތޯއޭ؟ ވަކިން ޢަޞުރު ނަމާދު އެކަނި ޤަޞްރު ކުރެވޭނެތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޤަޞްރަކީ އެއީ ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށްލުން އެއީ. އާދެ. އެއީ ހަމައެކަނި ދަތުރުވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައި ހުއްދައެއް އެއީ. ދަތުރުވެރިންނަށް އެކަން ކުރެވޭނީ، ދަތުރުވެރި ނޫން މީހުންނަކަށް އެކަމެއް ނުއެއް ކުރެވޭނެ. ދެން އެ ދަތުރުވެރިންނަށް އިޚްތިޔާރު އޮތްކަމެއް އެއީ ޤަޞްރުކޮށް ކުރުމާ ފުރިހަމަކޮށް ކުރުން. ޤަޞްރުކޮށް ކުރުމާ ފުރިހަމަކޮށް ކުރުން އެއީ އެ މީހުންނަށް އިޚްތިޔާރު އޮތްކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައި ލުޔެއް އެ ހުއްދައެއް އެއީ. އޭގަ ލާޒިމެއް ނޫން ހިފުމެއް. އޭގަ ލާޒިމެއް ނޫން ހިފުމެއް. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ހީވަނީ ދަތުރުވެރިއެއްކަމުގަ ވެއްޖެއްޔާ ދެން ހަމަ ކުރަން ޖެހެނީ ޤަޞްރުކޮށޭ. އެނޫން ގޮތަކަށް ކޮށްގެން ނުވާނެ. އެއީ ދެއްވާފައި ހުއްދައެއް ލުޔެއް. އޭގަ ހިފުމުގެ އިޚްތިޔާރު އެ ދަތުރުވެރިޔާއަށް ލިބިގެންވޭ. އަދި ނުހިފުން ވެސް އޭނާއަށް އެބައޮތް. ހަމަ ފުރިހަމަކޮށް ކުރުން ވެސް އޭނާއަށް އެބައޮތް. އެހެންމާ އެއް ނަމާދު ފުރިހަމަކޮށް ކޮށްފަ އަނެއް ނަމާދު ޤަޞްރުކޮށް ކޮށްލުން ވެސް އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. މެންދުރު ނަމާދު އޭނާ ބޭނުންވި ޖަމާޢަތުގަ ކޮށްލަން. މެންދުރު ނަމާދު ޖަމާޢަތުގަ އޭނާ ހަތަރު ރަކުޢަތް ކޮށްފަ އޭނާ ތެދުވެ ހަމަ ޤަޞްރުކޮށް ޢަޞްރު ނަމާދު ކޮށްލެވޭނެ، އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފަރުޟު ރޯދަ ނުހިފާ ބޮޑު ފިރިހެނަކަށް ކާންދިނުމުން ފާފަ ލިބޭނެތޯއޭ، އެއްގެއެއްގައޭ ދިރިއުޅެނީ؟ އެގޮތަށް ސުވާލު އިނގޭތަ؟ ފަރުޟު ރޯދަ ނުހިފާ ބޮޑު ފިރިހެނަކަށް ކާންދިނުމުން ފާފަ ލިބޭނެތޯއޭ، އެއްގެއެއްގައޭ ދިރިއުޅެނީ؟ އަޅުގަނޑަށް ބޮޑަށް ގަބޫލުކުރަން މި ޝަރުޢީ އެއްވެސް ޢުޛުރެއް ނެތި އެ ރޯދަ ނުހިފާ ހުންނަ މީހެއްގެ ވާހަކަ ކަމަށް ބޮޑަށް މި އިޝާރަތް ކުރަނީ. އަދި ޝަރުޢީ ޢުޛުރެއް ނެތި ރޯދަ ނުހިފާ ހުންނަ މީހާ އެއީ ވަރަށް ބޮޑު ފާފައެއްގެ މަތީގަ އޭނާ އެހެރީ. ވަރަށް ބޮޑު ފާފައެއްގެ މަތީގަ އޭނާ ކަށްވަޅުގަ ވެސް ހަމަ އެހާ ގަދަފަދަ ޢަޒާބު ހުރީ. ކަށްވަޅުގަ އޭނާއަށް ހުރި ޢަޒާބަކީ އެފަދަ މީހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެކެވަޑައިގެންނެވި އެކަލޭގެފާނުގެ އަރިހަށް އެއްރެއަކު ދެ މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވަނީ. ވަޑައިގެން ދަންނަވަނީ ތިމަންނަމެން ދެ ބޭކަލުންނާ ކަލޭގެފާނު ވަޑައިގަންނަވާށޭ. ދެން ކަލޭގެފާނު ވަޑައިގަންނަވަނީ އަރަން އުނދަގޫ އުސް ފަރުބަދައެއްގެ ކައިރިއަށް. ދެން އެ ފަރުބަދަ ކައިރިއަށް ވަޑައިގެންނެވި ހިނދުގައި ދެ މަލާއިކަތް ބޭކަލުން އެކަލޭގެފާނަށް މި ދަންނަވަނީ ފަރުބަދައިން އަރާވަޑައިގަންނަވާށޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނަކަށް އަރާވަޑައެއް ނުގަނެވޭނެ މި ފަރުބަދަޔަކަށް. ދެންނެވި ތިމަންނަމެން ދެ ބޭކަލުން އެހީތެރިވެ ދެއްވާނަމޭ. ދެން އެ ދެ ބޭކަލުންގެ އެހީފުޅާއެކު އެކަލޭގެފާނު އަރާވަޑައިގަންނަވަމުން ދިޔައީ، ވަކި ހިސާބަކަށް ދާއިރު އެކަލޭގެފާނަށް މި އިވިވަޑައިގަންނަވާނެ އަޑުފައްގަނޑެއް، މީސްތަކުން ރޮއެ ހޭރޭ އަޑުފައްގަނޑު. އެކަލޭގެފާނު ސުވާލު ކުރެއްވި އެ ދެ ބޭކަލުންނާ އެއީ ކޮން އަޑުފައްގަނޑެއްތޯ އިވެނީ. އެހިނދު އެ ދެ ބޭކަލުން ދަންނަވަނީ އެއީ ނަރަކަވަންތަވެރިން ހޭރޭ އަޑެއް. ނަރަކަވަންތަވެރިން ރޮއެ ހޭރޭ އަޑެއް އިވެނީ. އަދިވެސް ކަލޭގެފާނު އަރާވަޑައިގަންނަވާށޭ. ދެން ކަލޭގެފާނު އަރާވަޑައިގެންނެވީ، ކަލޭގެފާނަށް މި ވަޑައިގަނެވުނީ އެކޮޅުކޮޅުން އެލުވިފަ ތިބި ބައެއްގެ ގާތަށް. އެކޮޅުކޮޅުން އެލުވިފަ މީހުން ތިބީ އެމީހުންގެ ދެމިޔަކަނި ހުރީ އިރާލެވިފަ. އެމީހުންގެ ދެމިޔަކަނި ހުރީ އިރާލެވިފަ، އެ އަނގައިން އެ މިޔަކަނިތަކުން ލޭ ފައިބަމުންދޭ. ލޭ ފައިބަމުންދޭ. އެހިނދު އެ ދެ ބޭކަލުންނާ އެކަލޭގެފާނު ސުވާލު ކުރެއްވީ، މީ ކޮންކަމަކާ ހެދި ޢަޒާބު ލިބެމުންދާ ބައެއްތޯ؟ އެހިނދު އެ ދެބޭކަލުން ދަންނަވަނީ އެއީ ރަމަޟާން މަހުގަ އެއްވެސް ޝަރުޢީ ޢުޛުރަކާ ނުލާ ރޯދަ ދޫކޮށްލާ އުޅުނު މީހުންނޭ އެއީ. ރޯދައެއް ނުތިބޭ މީހުން. އެމަ ޝަރުޢީ ޢުޛުރަކާ ނުލާ ރޯދަ ދޫކޮށްލާ މީހުން، އެމީހުންނަށް ކަށްވަޅުގަވެސް ހުރީ މިފަދަ ޢަޒާބުތައް. އެމަ ވަރަށް ބޮޑެތި ޢަޒާބު އެހެރީ. ދެން އެފަދަ މީހުންނަށް ކާންދިނުން އެއީ ނުބައި ކަމަކަށް އެހީތެރިވެދިނުން އެއީ. ނުބައި ކަމަކަށް އެހީތެރިވެދިނުން އެއީ އެފަދަ މީހަކަށް ކާންދިނުން. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان." ތިޔަބައިމީހުން ހެޔޮ ކަންތައްތަކާ ތަޤްވާގެ މައްޗަށް އެކަކު އަނެކަކަށް އެހީތެރިވާށޭ. އަދި ނުބައި ކަންތައްތަކާ ފާފަތަކުގެ މައްޗަށް ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އެހީތެރި ނުވާށޭ. އެހެންމާ ނުބައި ކަންތައްތަކަށް އެކަކު އަނެކަކަށް އެހީތެރިވުން އޮތީ މަނާ ކުރައްވާފަ. އެހެންމާ އެއީ ނުބައި ކަމަކަށް އެހީތެރިވުން އެއީ. ރޯދައެއް ނުހުންނަ، ޝަރުޢީ ޢުޛުރެއް ނެތި ރޯދައެއް ނުހުންނަ މީހަކަށް ކާންދީގެން ނުވާނެ އެއްވެސް ހާލެއްގަ. އެއްވެސް ހާލެއްގަ ކާންދީގެން ނުވާނެ. އަދި ޝަރުޢީ ޢުޛުރަކާ ހުރެ މިސާލަކަށް ރޯދަ ދޫކޮށްލުން ވެސް، އޭނާ ރޯދަ ދޫކޮށްލީ އޭނާ އަބަދު އޭނާ ކާކަށް ނޫން. އޭނާ ޢިލްމުވެރިން ވިދާޅުވަނީ އޭނާ ވީ ވަރަކުން ނުކާ ހުންނާށޭ. ވީ ވަރަކުން އޭނާ ވެސް ނުކާ ހުންނާށޭ. ދެން އެ ޝަރުޢީ ޢުޛުރަކާ ލައިގެން އޭނާ އެހެރީ ރޯދަ ދޫކޮށްލާ. އެހެންމަ އޭނާ ކެއުން ހުއްދަ. އެކަމަކު ވީ ވަރަކުން އޭނާ ނުކާ ހުންނާށޭ. ސަބަބަކީ މީސްތަކުން ކުރިމަތީގަ މީހަކު ކާން ފަށައިފިއްޔާ އޭނާ ވެސް ކާ ހިތްވާނެތާ. އޭނަ ވެސް ކާ ހިތްވާނެ. މީނަމޭ ދެ ކަނީ. އޭނަ އެހެރީ ރޯދަޔަށް. މީނާ އޭނަ ކުރިމަތީގަ މޭ ދެ ކަނީ. އެހެންމަ އެ ވަރަށް ބޮޑު ބޭއަދަބުވެރި ކަމަކަށް އެ ވެގެން އެދަނީ އެ ކަންތައް. އެއީ ޝަރުޢީ ޢުޛުރަކާ ހުރެވެސް ރޯދަ ދޫކޮށްލައިގެން އޭނާ އެގޮތަށް މީސްތަކުން ކުރިމަތީ އެގޮތަށް ކާންޖެހެނީ މީހުންނަށް ނުފެންނަ ގޮތަށް. މީހުންނަށް ނުފެންނަ ގޮތަށް އެ ޝަރުޢީ ޢުޛުރަކާ ނުލާ، ޝަރުޢީ ޢުޛުރަކާ ލައިގެން ރޯދަ ދޫކޮށްލާ މީހާ ވެސް ކާންޖެހޭނީ. ޝަރުޢީ ޢުޛުރަކާ ނުލާ ރޯދަ ދޫކޮށްލާ މީހަކު ގޮތަކަށް ކާންދީގެން ނުވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ބުމަ ބްލީޗް ކުރުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ހަމަ އެ ސުވާލަށް ޖެހިގެން މިވަނީ ބުމައިގެ ކައިރި ބްލީޗް ކުރުން ހުއްދަވާނެތޯ؟ އާދެ، ކުރީރޭގަ އަޅުގަނޑު ހަނދާން ވަނީ ތި ސުވާލެއް ޖަވާބު ދެވިފަވާނެހެން. ކުރީރޭގަ ބުމަ ހެދުމުގެ ސުވާލު. ބުމަ ހަމަ އެގޮތަށް، އާދެ. ބްލީޗް ކުރުން ދެއްތޯ؟ އެ ސުވާލަށް ހަމަ ތި ގޮތަށް ކަންނޭނގެ ހަމަ ސުވާލު އައީ ވެސް، އެރޭ ވެސް. އާދެ. އާދެ، ކުރިން ވެސް އަޅުގަނޑުމެން ދިން ޖަވާބު، ހަމަ ޖަވާބަކީ، އެއީ އަޅުގަނޑު ކުރިން ވެސް ޖަވާބު ދީފަ އޮންނާނީ މިހާރު ބައެއް މީހުން އިސްތަށި އެބަ ފަޅާ ތަންކޮޅެއް އާދަޔާ ޚިލާފަށް. އިސްތަށި ތަންކޮޅެއް ގިނަ މީހުން އެބަހުރި ދެބުމަ އެއްވެފަ ތިބޭ މީހުންނާ، މުޅި ބުމައިގަ އިސްތަށި އޮންނަ މީހުންނާ، ލޯ ކައިރިއަށް ދާންދެން އިސްތަށި ފަޅާފަ ތިބޭ މީހުން އެބަ ތިބޭ. އެފަދަ މީހުންނަށް ޢިލްމުވެރިން ވިދާޅުވަނީ އެފަދަ މީހުންނަށް ހުއްދައޭ ރީތިކޮށްލުން ބުމަ. ރީތިކޮށްލުން އެމީހުންނަށް ހުއްދައޭ ދެބުމަ އެއްވެފަ ތިބޭ މީހުން ދެބުމަ ވަކިކޮށްލުމާ. އެއީ އާދަޔާ ޚިލާފަށް އެނީ ވެފަ. އާދަޔަކީ ދެބުމަ ވަކިވެފަތާ އިންނަން ޖެހޭނީ. އާދަޔަކީ ދެބުމަ ވަކިވެފަ އިންނަން ޖެހޭނީ. އެހެންމާ އެއީ އާދަޔާ ޚިލާފަށް އެނީ އައިސް. އެހެންވީމާ އެ އާދަޔާ އެއްގޮތަށް ހަދާލުން އެއީ މައްސަލައެއް ނޫނޭ އެއީކީ. އާދަޔާ އެއްގޮތަށް ހަދާލުން. ހަމަ އެ ބީދައިން ހަމަ މިސާލަކަށް އަންހެނަކު ތުނބުޅި ފެޅި. ތުނބުޅި ފަޅާ ބައެއް އަންހެނުން އެބަ ތިބި. އެކަމަކު އަންހެނުންގެ އާދައެއް ނޫން އެއީކީ ތުނބުޅި ފެޅުން އެއީކީ. ތުނބުޅި މަތިމަސް. އެމީހުން ތުނބުޅި އެމީހުން ޖެހެނީ ބައިލަން. އެމީހުން ބައިލަން ޖެހެނީ ތުނބުޅި އަންހެނުން. ހަމަ ބޯކޮށް ފަޅާ މީހުން އެބަ ތިބި ބައެއް މީހުން ތުނބުޅި. އެހެންމާ އަންހެނުން އެމީހުން ބައިލާނެ ތުނބުޅި. އެމީހުންނަކަށް ޙަރާމެއް ނުވާނެ. އެމީހުން ޖެހެނީ ބައިލަން. އެއީ އަންހެނުންގެ އާދައެއް ނޫން އެއީކީ ތުނބުޅި ފެޅުމެއް އެއީ. އެހެންމާ އާދަޔަށް ގެންނަން ޖެހޭނީ އެކަންތައް. އާދަޔަށް ގެންނަން ޖެހޭނީ. އެގޮތުން އާދަޔާ ޚިލާފަށް ބުމައިގަ އެގޮތަށް އިސްތަށި ފަޅާފަ ހުންނަ މީހުން އެ އާދަޔާ އެއްގޮތަށް ބުމަ ހަދާލުމަކީ މައްސަލައެއް ނޫން. އެ ބުމަ ހެދުމުގެ ތެރެއަކަށް ނާންނާނެ. އެ ބުމަ ހަދާ މީހުންނަށް އެނީ ﷲ ލަޢުނަތް ލައްވާފަ. އެހެންމާ އެ ބަޔަކަށް ނާންނާނެ އޭނަ. އާދެ. އާދެ. މީގެ ދެން އަނެއް މި ބްލީޗް ކުރުމުގަ މި ކޮށުމެއް ދެއްތޯ ބޭލުން މި ބައިތަކެއް ނުހުރޭ. އެގޮތަށް އެ ހާލަތުގަ ވެސް ހަމަ މީގެ މައްސަލައެއް ނޯންނާނެތޯ ވާހަކަޔަކީ. މިހާރު ކުލަ ބަދަލުވެގެން ވެސް ދާނެތާ ދެއްތޯ އިސްތަށިތަކުގެ. ބްލީޗް ކޮށްފި ކަމަށް ވެއްޖިއްޔާ. މިސާލަކަށް ބުމަ އެއްކޮށް މީހަކު ބްލީޗް ކުރި ކުލަ ބަދަލުކޮށްލީ އެއްކޮށް. އާއްމު މިސާލަކަށް ކުލަޔަކީ ކަޅު ކުލަތާ ދެއްތޯ. އެގޮތަށް ކުލަ ބަދަލުކޮށްލީ ހަމަ ބުމަ އެއްކޮށް ބްލީޗް ކުރުމާ، ކައިރިން އެގޮތަށް ބްލީޗް ކުރުމާ، އެގޮތަށް މި ކިހިނެއްތޯ އޭގަ؟ ކައިރިފަށް. ކައިރިފަށް އާދެ. އޭރަކަށް ދެން މި ތަންކޮޅެއް ހިމަކޮށް ފެންނާނެ ދެއްތޯ ބަލާ މީހުންނަށް. ދުރުން އެއީ ހަންގަނޑު ކުލަޔާ އެއްކުލަ ވާނެ. އާދެ. ދެން އެއްކޮށް ބްލީޗު ކުރުމުގެ ވާހަކަ ވެސް އެބަ. އޭގެ މާނައަކީ ހަމަ އޭނާގެ ބުމައިން އިންނަ ކަމެއް ވެސް މީހަކުންނަކަށް ނުވެސް އިނގޭނެ. އޭރަށް ދެން ވަރަށް ބޮޑަށް ވައްތަރު ވެސް ގެއްލިގެން ދާނެ ދެއްތޯ ޝޭޚް؟ އިންސާނާގެ. އިންސާނާގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެއްދެވި ސިފަ ބަދަލުވެގެން އެދަނީ. އާދެ. އެގޮތަށް ދެން ހެދީމާ، އެ ހަންގަނޑާ އެއްކުލަ ކޮށްލީމާ. މިހާރު އަނެއް ފިރިހެނުންނަކަށް ދެން ހަގީގަތުގަ ނެތް އެކަން ކުރުމެއް. އާދެ. ފިރިހެނުންނަށް ދެން ޒީނަތޭ ގޮތުން އާއްމުކޮށް މި ކުރަނީ. އަޅުގަނޑަށް ހީވަނީ ތިކަންތައް ޒީނަތޭ ގޮތުން. މިހާރު ޒީނަތޭ ގޮތުން އެގޮތަށް އާދެ ކުރުން ހުއްދަވިޔަސް ވާނީ އަންހެނުންނަށް. އާދެ. އަންހެނުންނަށް ދެން އެ ބުމަ ހެދުމުގެ ތެރެއަށް ކޮންމެސް ވަރަކަށް އޭތި ވަދޭ އެބަ. އޭނި މިހާރު އެ ކައިރިފަށް ހަދާލާފަ އޭނި. އާދެ. ދޯ، އެ ހަމަ ބުމަ ހެދުމުގެ ތެރެއަށް ކޮންމެސް ވަރަކަށް އެބަ ވަދޭ އެ ކަންތައް. އެ ހިމަކޮށްލާ ހިމަކޮށްލުން، މި ހިމަކޮށްލުން، ހަމަ ބުމަ ހެދުމަކީ ހިމަކޮށްލުން ވިއްޔާ. އާދެ. ބުމަ ހިމަކޮށްލުން އެއީ. ހަމަ އެގޮތަށް އެބަ ވަދޭ ބައެއް މީހުން ކަލޭ މަކަރު ހަދާ، އެ ބުމަ ތިމަންނަ ނުއެއްބައިލަމޭ އިސްތަށިތަކެއް ނޫފުރަމޭ ތިމަންނަ. އާދެ. އެގޮތަށް ބުނާ، އެގޮތަށް ހަދާ އެބަ. އާދެ، އާދެ. އެކަމަކު އަނެއްހެން ބަލާ ބެލުމަށް ހަމަ އިންނަނީ އެހެން ހަދާފަ، ހަމަ ހިމަކޮށްލާފަ އިންނަނީ ހަމަ ފެންނަނީ އެގޮތަށް. އާދެ. އެހެންމަ އެއީ ދެން މަކަރެއް އެއީ. އާދެ، މަކަރެއް އެއީ. އެހެންމަ އެގޮތަށް އެބަ ވައްތަރުވޭ އެބަ، އެކަމާ އެބަ ވައްތަރުވޭ އެބަ. މިހާރު އެ ހަރާން ކަމަކާ ވައްތަރުވެގެން ވެސް ނުވާނެތާ. އާދެ. އެކަމް އެއްކޮށް ދޫކޮށްލާނު އެކަމާ ވައްތަރު ވެސް ވެގެން ނުވާނެ ހަގީގަތުގަ. ވައްތަރު ވެސް ވެގެން ނުވާނެ. އެ ހަރާންކަމާ ވައްތަރު ވެސް ވެގެން ނުވާނެ. މިހާރު އެފަދަ ކަންތައްތައް އާއްމު ގޮތެއްގަ އެ ހަރާން ކަންތައްތަކަށް މަގުފަހިކޮށްދޭނެ. އާދެ. މަގުފަހިކޮށްދޭނެ އާއްމުކޮށް ހަރާން ކަންތައްތަކެއް އެކަންތައް އެގޮތަށް އެކަން ކުރަމުން ގޮސް އެންމެ ފަހުން ކައިރިފަށް ހަދަން ވެސް ފެށޭނީ. އާދެ. ކައިރިފަށް ހަދަން ފެށޭނީ. ފަހުން ދެން ޝައިޠާނާ ބުނާނެ އެ ކައިރި ހަދާލާށޭ ދެން. ކީއްކުރަން ކުލަ ޖައްސާ. ކައިރި ހަދާލާށޭ. އެ މާ ރީތިވާނެ ކައިރި ހަދާލީމަ. އެގޮތަށް އެ ހަރާން ކަންތައްތަކަށް މަގުފަހިވެގެން ދާ ކަންތައްތައް އެ އޮންނަނީ، ހަރާން ކަންތައްތަކަށް މަގުފަހިވެގެން ދާ ކޮންމެ ކަމެއް ވެސް ހަމަ މަނާވާނެ. އާދެ. މަނާވެގެން ދާނެ. އެހެންވީމާ، އެ ކަންތައްތަކާ ދުރުވުން އެ އެންމެ ރަނގަޅު ގޮތް އެއީ. އާދެ. ދެން މި ސުވާލަކީ، ތަންކޮޅެއް ކުރީގެ ޕްރޮގްރާމެއްގަ ކޮންމެސް ވަރަކަށް މި މައުޟޫގަ ސުވާލު ކުރެވިފައި އެބަވޭ. އެހެނަސް މި ސުވާލުގަ މިވަނީ މި އަޅުގަނޑު ވުޟޫ ކުރަން ފަށަން ވެސް ޝައްކު ވާތީ، ވަރަށް ވުޟޫ ކުރަން ފަށާފަ ވެސް އަލުން އަނެއްކާ ފަށަން ޖެހޭ އަވަސް އަވަހަށް ފަށާފަ އެގޮތަށޭ ވުޟޫ ކުރަން ޖެހެނީ. މިހެން ކިތަންމެ އިރެއްވާންދެން އުޅެން ޖެހޭ. މިކަން ހައްލު ކުރުމަށް ކިހިނެއްތޯ ހަދަން ޖެހޭނީ؟ ރުޤުޔާތޯ ކުރާނީ؟ ނުވަތަ ނަފްސާނީ ޑޮކްޓަރަކަށް ދައްކާނީތޯ؟ މިކަމުގަ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، އެއީ ޝައިޠާނީ ވަސްވާހެއް އެއީ. ޝައިޠާނީ ވަސްވާހެއް އެއީ. އެ ކަންތައްތައް ހަމަ އަމިއްލަ މަސައްކަތުން ހަމަ ދޫކޮށްލެވޭނީ އެ ކަންތައް. އެ ކަންތައްތައް އެ ހަމަ ނުފަށާނެ. ހަމަ އޭނާ ގަދަކަމުން ހިތަށް އަރުވާނެ ތިމަންނަ ވުޟޫ ޞައްޙައޭ. ޝައްކުވިޔަސް. އާދެ. މިސާލަކަށް ތިމަންނަ ނިޔަތެއް ނުގަނެވޭ. ނިޔަތް ހަމަ ފުރަތަމަ ފަހަރު ގަނެފަ ދެން ޝައްކުވިޔަކަސް އެކަމަށް އަޅާލާނެކަން ނެތް. އެކަމަކަށް އަޅާލާނެކަން ނެތް. އަޅާލި ވަރަކަށް ބޮޑުވާނެ އެ ކަންތައް. އާދެ. އެ ކަންތައްތައް ބޮޑުވާނެ. އެހެންމާ ދުވަސްކޮޅަކު އެ ކަންތައް އުނދަގޫވާނެ، އެކަމަކު ހައްލުވާނެ އެގޮތަށް ކަންތައް ކޮށްފިއްޔާ. އެ ޝައްކުވީމަ ހަމަ ހިތަށް އަރުވާނެ ރަނގަޅަށޭ ތިމަންނަ އެކަން މި ކުރީ. ރަނގަޅަށޭ އެކަން މި ކުރީ. ނުކުރާނަމޭ ދެން އަލުން ފަށައިގެން ނުކުރާނަމޭ ތިމަންނަ. ހަމަ ރަނގަޅަށޭ މި ކުރީ. އެގޮތަށް ހަމަ ގަދަކަމުން އަމިއްލަ ނަފްސަށް މަޖުބޫރު ކޮށްލާނެ ހަމަ. އެގޮތަށް ދުވަސްކޮޅަކު ހަމަ ހަދާލާ ރަނގަޅުވާނެ ކަންތައް. އާދެ. އެގޮތަށް މި ރަނގަޅު ކޮށްފަ ހުރި، އެ ރަނގަޅު ކުރާ ކުދިން އެގޮތަށް މަސައްކަތް ކޮށްގެން ރަނގަޅުވެފަ ހުރި. އެހެން ނޫނީ ވާނެ ގޮތަކީ ޝައިޠާނީ ވަސްވާހެއް އެ ތަން އުނދަގޫ ކުރަން ފަށައިފިއްޔާ ދެން އެކަމަކުން ސަލާމަތެއް ނުވާނެ. އެ ކަންތައްތައް މުޅި ދިރިއުޅުމުގެ ހުރިހާ ކަމަކަށް ވަންނާނެ. އާދެ. ހުރިހާ ކަމަކަށް ވަންނާނެ. ވަދެ މީހާ އެއްކޮށް ހަލާކުވެގެން ގާދާނެ ކަމުގެ ސަބަބުން. އެހެންމާ އެ ވުޟޫ ކުރުމާ، ހިނައިގަތުމާ، ނަމާދު ކުރަން ފެށުމާ، ހަމަ ނަމާދު ކުރަން ފަށާއިރަށް އަދި ކަލޭ ރަނގަޅަކަށް ނޫނޭ ތި ނިޔަތެއް ނުގަނެވޭ. އާދެ. ސޫރަތުލް ފާތިޙާ ކަލެއަކަށް ނުކިޔޭ. އެ ކަހަލަ ޝައްކުތައް ހަމަ ފުރަތަމަ ދުވަސްކޮޅުގަ ހަމަ ހިތަށް އަރުވާނެ ރަނގަޅަށޭ ތިމަންނަ ހަމަ މި ކުރަމުން މިދަނީ. ނުފަށާނަމޭ ތިމަންނަ އަނބުރައެއް. ނުފަށާނަމޭ. އެގޮތަށް ހަމަ ގަދަކޮށްލާނެ ހަމަ. އާދެ. އެގޮތަށް ދުވަސްކޮޅަކު ހަދާލާ ރަނގަޅުވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޕީރިއަޑް ވެފަ އިންނަ އިރު، ހުވަފެނުން ޖިމާޢުވާތަން ފެނިއްޖެ ނަމަ، ފެންވަރަން ޖެހޭނެތޯއޭ؟ އަދި ފެންވަރަން ޖެހޭނީ އެ ދުވަހުތޯ ނޫނީ ޕީރިއަޑް ރަނގަޅުވީމަތޯ؟ އަދި މިހާރު އެ ހުވަފެނުން އެކަންތައް ފެނިގެން އޭނަގެ އެދުންވެރިކަން ފުދިއްޖިއްޔާ ފެންވަރަން ޖެހޭނެ ހިނޭމެން އެ އައީ އަނެއްކާ. ހުވަފެނުގަ ފެނިގެން މި އެދުންވެރިކަން ނުފުދޭ ނަމަކާ އެ ފެނެއް ވަރާކަށް ނުޖެހޭނެ. މިހާރު ފިރިހެނުން ވެސް ފެންވަރަން މި ޖެހެނީ ނިދުމުގެ ތެރޭގައި ފެންނަ ހުވަފެނެއްގެ ސަބަބުން އެދުން ފުދިއްޖިއްޔާ، އިޙްތިލާމް ވެއްޖިއްޔާ، އަނެއް ފެންވަރަން މި ޖެހެނީ. ހަމަ އެގޮތަށް އަންހެނުން ވެސް. އަންހެނުން ވެސް އެދުން ފުދިއްޖިއްޔާ އެ ފެންވަރަން ޖެހޭނީ. ނިދީގަ އިޙްތިލާމް ވާނެ އަންހެނުން ވެސް. އެއީ އަންހެން ކަނބަލަކު ﷲގެ ނަބިއްޔާ ސުވާލު ކުރައްވާފަ އެބަހުރި ހަމަ ފިރިހެނުންނަށް ފެންނަ ކަހަލަ އެއްޗިހި އަންހެނުންނަށް ހުވަފެނުގަ ފެނެޔޭ. ޙަދީޘް ކުރެއްވީ، "الماء من الماء." ފެން ވަނީ ފެނުގެ ސަބަބުންނޭ. މާނަޔަކީ ފެން ފެނިއްޖިއްޔާ އަންހެން މީހާ ވެސް ފެންވަރަން ޖެހޭނެ. އިޙްތިލާމް ވެއްޖިއްޔާ. އަންހެން މީހާ ވެސް އިޙްތިލާމް ވާނެ. އިޙްތިލާމް ވެއްޖިއްޔާ އޭނަ ވެސް ފެންވަރަން ޖެހޭނެ. ދެން އޮތީ އޭނައަށް އިޚްތިޔާރު އެބޮތް ޙައިޟުގެ ހިނޭމާ އެއްކޮށް ހިނައިގަތުން ލަސްކޮށްލުން. ޙައިޟުގެ ހިނައިގަތުމާ އެއްކޮށް ހިނައިގަންނަން ލަސްކޮށްލުން ދެ ހިނެއް އެއްކޮށް. ދެ ހިނެއް އެއްކޮށް ހިނައިގަންނައިރުގަ އޭނަ ނިޔަތް ގަންނާނީ ދެ ހިނޭމާ. ދެ ހިނޭމަށް އޭނަ ނިޔަތް ގަންނާނީ، ނިޔަތް ގަނެފަ އޭނަ ހިނައިގަންނާނީ. އޭރުން ދެ ހިނެއް އެއްފަހަރާ އެ ހިނައިގަނެވުނީ. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ އެގޮތަށް އިޙްތިލާމް ވެއްޖިއްޔާ އޭނަ ކުރިން ހިނައިގަތުން، ޙައިޟުގެ ކުރިން ހިނައިގަތުން. އެ ޖުނުބުގެ ހިނޭމަށް ހިނައިގަތުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ސަބަބަކީ ޙައިޟުވެރިޔާއަށް ޤުރުއާން ކިޔެވުން ހުއްދަ. ޤުރުއާން ކިޔެވުން ހުއްދަ އޭނަޔަށް ހަތިމުގަ ބީހުމަކާ ނުލާ. އެކަމަކު ޖުނުބުވެރިޔާކަށް ހުއްދައެއް ނޫން. ޖުނުބުވެރިޔާކަށް ހުއްދައެއް ނޫން. އަންހެނުންނަށް ކޮންމެ ގޮތެއް ވިޔަސް ޙައިޟުގެ މުއްދަތު ތަންކޮޅެއް ދިގުވެގެން އެބަ ދޭ. އެގޮތަށް ޙައިޟުގެ މުއްދަތު ދިގުވެގެން ދާއިރުގަ އެ ޙައިޟުގެ ހިނައިގަތުމާ އެއްކޮށް ހިނައިގަންނަން އޭނަ ލަސްކޮށްފިއްޔާ ހަމަ ލަސްވެގެންތާ އެ ދަނީ. އެ ދެމެދުގަ އޭނަ ކިހިނެއް ޤުރުއާން ކިޔަވާނީ؟ މިހާރު ޤުރުއާން އެބަ ޖެހޭ ދަސްކޮށްފަ ހުންނަ ސޫރަތްތައް ވެސް ހިތުގަ ބަހައްޓަން މުރާޖާ ވެސް ކުރަން ޖެހޭ އެބަ. އެހެންވީމާ އޭނާ ޖުނުބުގެ ހިނެއް ހިނާ ގަނެގެން އޭނާ ހުންނާނީ. އެއީ އެންމެ ރަނގަޅު ގޮތް. އޭނާ ހުއްދަ ދެ ހިނެއް ހިނާގަތުން، ދެ ހިނެއް ހިނާގަންނަން ލަސްކޮށްލުން ވެސް މައްސަލައެއް ނޫން. އެއީކީއެއް އެއްފަހަރާ އެއް ހިނޭމުން ދެ ހިނެއް ހިނާގަންނަން ލަސްކޮށްލުން ވެސް އޭނާ ހުއްދަ. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ އެކަން ވީމާ ހަމަ ވީހާވެސް އަވަހަކަށް ޖުނުބުގެ ހިނެއް ހިނާގަތުން. ގަނެގެން ދެން ފަހުން ޙައިޟުން ޠާހިރުވީމާ ޙައިޟުގެ ހިނެއް ހިނާގަންނާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފަތިސް ނަމާދު ކުރިން ކުރަން އޮންނަ އިހު ސުންނަތް، ފަރުޟު ނަމާދަށް ފަހު، ފަތިސް ނަމާދަށް ފަހުގަ ކުރެވިދާނެތޯ؟ އެއީ ކުރިން ކުރަން ވަގުތު ނުވާ ދުވަސްތައް އޮތް. އާދެ، ފަތިސް ނަމާދުގެ އިހު ސުންނަތަކީ އެއީ ރަވާތިބު ސުންނަތްތަކުގެ ތެރެއިން އެންމެ މާތް ސުންނަތް އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ދެ ރަކުޢަތާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފަ ވަނީ، "ركعتا الفجر خير من الدنيا وما فيها." އެ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތް މުޅި ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށް ވުރެ ހެޔޮކަން ބޮޑޭ. މުޅި ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށް ވުރެ. އެހެންމާ އެފަދަ ދެ ރަކުޢަތެއް ދޫކޮށްލުން ހެޔޮނުވާނެ. އެފަދަ ދެ ރަކުޢަތެއް ދޫކޮށްލުން ހެޔޮނުވާނެ. އެހެންމާ އެ ދެ ރަކުޢަތް ކުރަން ހަމަ އާދަ ކުރަން ޖެހޭ އެބަ. ދެން ބައެއް ފަހަރު މި ވާގޮތަކީ މިސާލަކަށް އެ ޖަމާޢަތަށް، ނަމާދަށް ދާ މީހުން މިސްކިތަށް ދާއިރުގަ ނުވަތަ ގެއިން އަދި ސުންނަތް ކޮށްލައިގެން، ބައެއް މީހުން ދާއިރުގަ ޖަމާޢަތް ފެށިފަ އޮންނާނެ ކަމަށް ހީކޮށް، އެމީހުން ގޭގަ ނުކޮށް މި އަންނަނީ. އަންނައިރުގަ ޖަމާޢަތް މި އޮންނަނީ ފެށިފަ ބައެއް ފަހަރު. ދެން ޖަމާޢަތުގަ ތާ ބައިވެރިވާން ޖެހޭނީ. ދެން ސުންނަތެއް ކޮށްގެން ނުވާނެ، ޖަމާޢަތުގަ ބައިވެރިވާން ޖެހޭނީ. އެހެންމާ ސުންނަތް ނުކޮށް ޖަމާޢަތުގަ ބައިވެރިވާނީ. އެހެންނަމަވެސް ގޭގަ އޭނާ ކުރަން ފުރުޞަތު ލިބިއްޖެޔާ ގޭގަ ކޮށްގެން އައުން އެންމެ ރަނގަޅީ. ގޭގައި ސުންނަތް ކޮށްގެން އައުން ރަނގަޅީ. ދެން އެކަމަކު މިސާލަކަށް ޖަމާޢަތް އަޅުގަނޑުމެން ރާއްޖޭގަ ވަރަށް އަވަހަށް އެބަ ފަށާ. ޖަމާޢަތް ފަށާ ވަރަށް އަވަހަށް. އެހެންމާ ޖަމާޢަތް ގެއްލިދާނެ ކަމުގެ ބިރަށް އޭނާ ގޭގަ ސުންނަތް ނުކޮށް އޭނާ މި އަންނަނީ މިސްކިތުގަ ސުންނަތް ކޮށްލަން. އައިއިރުގަ ޖަމާޢަތް ފަށާފަ މިއޮތީ. ޖަމާޢަތް ފަށާފަ އޮތީމަ އޭނާ ބައިވެރިވާން ނަމާދުގަ. ނަމާދުގަ އޭނާ ބައިވެރިވާން، ނަމާދު ނިމިގެން އޭނާ އެ ސުންނަތް ކޮށްލެވޭނެ. އެއީ ހަމައެކަނި އެ ސުންނަތަށް ޚާއްޞަ. އެއީ ސަބަބަކީ ނަމާދު ކުރުން މަކުރޫހަ ވަގުތެއް އެއީ. ނަމާދު ކުރުން މަނާ ކުރައްވާފައިވާ ވަގުތެއް އެއީ، ފަތިސް ނަމާދު ކުރުމަށްފަހުގަ އިރު އަރާފުމަށް ދާންދެން. ފަތިސް ނަމާދު ކުރުމަށްފަހުގަ އިރު އަރާފުމަށް ދާންދެން، ނަމާދު ކުރުން ވަނީ މަކުރޫހަ ކުރައްވާ، މަނާ ކުރައްވާފަ ވަނީ. އެހެންމާ އެ ދެމެދުގަ އަސްލު ނަމާދެއް ނުކުރެވޭނެ، ސުންނަތް ނަމާދެއް. އިރު އަރަންދެން. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އޭނާގެ ދެ ސުންނަތް ދެ ރަކުޢަތް ނުކުރެވިއްޖެ، އޭނާ ދެން މަޑުކޮށްލާށޭ، އިރު އެރީމާ އެ ދެ ރަކުޢަތް ކޮށްލަން. އިރު އެރީމާ އެ ދެ ރަކުޢަތް ކޮށްލަން. އެހެންނަމަވެސް ތަޤްރީރީ ޙަދީޘަކުން ސާބިތު، ތަޤްރީރީ ޙަދީޘަކުން ސާބިތު ނަމާދަށްފަހުގަ އިރު އެރުމުގެ ކުރިން ވެސް އޭނާ ކުރެވިދާނެ ކަމަށް އެ ދެ ރަކުޢަތް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ނަމާދުކޮށް އަވަދިވެވަޑައިގެން ކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ކުރިމަތި ލެއްވި، ލެއްވިއިރުގަ މީހަކު ތެދުވެ މިހިރީ ދެ ރަކުޢަތް ކުރާން. ދެން ﷲގެ ނަބިއްޔާ އަޞްޙާބު ބޭކަލުންނާ ސުވާލު ކުރެއްވީ އޭނާ އެ ކުރަނީ ކޮން ނަމާދެއްތޯ؟ އެ ސުވާލު އެކަލޭގެފާނު ކުރައްވަން ޖެހިވަޑައިގަތީ، އެއީ ފަތިސް ނަމާދު ކުރުމަށްފަހު އިރު އަރާފުމަށް ދާންދެން ސުންނަތް ނަމާދެއް ކުރުން މަނާ. އެހެންވެގެން އެކަލޭގެފާނު އެ ސުވާލު ކުރެއްވީ އޭނާ އެ ކުރަނީ ކޮން ނަމާދެއްހޭ މިހާރު؟ ދެން އަޞްޙާބު ބޭކަލުން ދެންނެވީ އޭނާ ޖަމާޢަތަށް އައިއިރުގަ ޖަމާޢަތް ފެށިފަވާތީވެ އޭނާ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ނުކޮށް އޭނާ ޖަމާޢަތުގަ ބައިވެރިވިއޭ، މިހާރު އޭނާ އެ ކުރަނީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތޭ. ދެން އެކަލޭގެފާނު އެއްޗެކޭ ވިދާޅެއް ނުވެ ވަޑައިގަތީ. އެގޮތަށް އެކަލޭގެފާނު އެއްޗެކޭ ވިދާޅު ނުވެ ހުންނަ ކަންތައްތަކަށް މި ކިޔަނީ ތަޤްރީރީ ޙަދީޘޭ. އެހެންވީމަ ތަޤްރީރީ ޙަދީޘް ވެސް އެއީ ޢަމަލު ކުރުން އޭގެން ސާބިތުވާ ޙަދީޘްތައް އެ ހުންނަނީ. އެހެންވީމަ އެ ޙަދީޘުން އެނީ ސާބިތުވެފަ، ފަތިސް ނަމާދަށް ފަހުގަ އިރު އެރުމުގެ ކުރިން ވެސް އެ ދެ ރަކުޢަތް ކޮށްލެވިދާނެ ކަމަށް. އެހެންވީމަ އެ ދެ ރަކުޢަތް ކޮށްލެވޭނެ ފަތިސް ނަމާދަށް ފަހުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ކައިވެނި ކުރެވޭ މީހާ ކުރީބައިގަ ލިޔުއްވިފައިވާ ކަމަށް ބުނެވޭ. ހަމަ އެގޮތަށް ވަރިވެފައިވެސް އެހެން މީހަކާ ކައިވެނި ކުރެވޭނެކަން ވެސް ލިޔުއްވެފަ ވާނެތޯއޭ؟ މިހާރު އަނެއް ހުރިހާ ކަމެއް ވެސް ދުނިޔޭގަ މި ހިނގާ ހުރިހާ ކަމެއް ވަނީ ލިޔެވި ނިމިފަ. އާދެ. މި ކައުނުގަ ހިނގާ ހުރިހާ ކަމެއް ގިޔާމަތާ ހަމަޔަށް ވާނޭހާ ކަމެއް ވަނީ ލިޔެވި ނިމިފަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ހެއްދެވި ގަލަން. ރަސޫލުﷲ ސަމާ ޙަދީޘްފުޅު ކުރައްވަނީ، "إن أول ما خلق الله القلم." ﷲ އެންމެ ފުރަތަމަ ހެއްދެވި އެއްޗަކީ ޤަލަމެއް. ޤަލަމަށް ﷲ ވަޙީ ކުރެއްވީ، "اكتب، ލިޔާށޭ." ޤަލަމް މި ދަންނަވަނީ، "ماذا أكتب، ކޯންޗެއްތޯ ލިޔާނީ؟" ވަޙީ ކުރައްވަނީ، "ما هو كائن إلى يوم القيامة." ގިޔާމަތާ ހަމަޔަށް ވާނޭހާ ކަމެއް ލިޔާށޭ. ހުރިހާ ކަމެއް ވަނީ ލައުޙުލް މަޙްފޫޡުގަ ލިޔެވި ނިމިފަ. އާދެ. ކާވެނި ކުރެވޭނެ މީހާޔާ ނުކުރެވޭނެ މީހުންނާ ހުރިހާ އެއްޗެއް. އެ ހުރިހާ އެއްޗެއް އޮތީ ލިޔެވި ނިމިފަ. އޭނާ އަދި ކިތައް ކާވެނިތޯ ކުރާނީ، ކިހާ ބަތެއްތޯ އޭނާ ކާނީ. އެ ހުރިހާ އެއްޗެއް ވަނީ ލިޔެވިފަ. އާދެ. އާދެ، ރަސޫލުﷲ ސަމާ ޙަދީޘްފުޅު ކުރައްވަނީ އެއްވެސް އިންސާނަކު މި ދުނިޔެއިން ނިމިގެން ވެސް ނުދާނެ، އޭނާ ލިޔެވިފަވާ ރިޒްގެއް ނުކައެއް ވެސް. އޭނާގެ މައްޗަށް ލިޔެވިފަ އޮތް ރިޒްގެއް ވެއްޖެއްޔާ ކައިގެން އޭނާ ދާނީ. އޭނާ ލިބެން ހުރި އެއްޗެއް ވެއްޖެއްޔާ ހޯދާފަ އޭނާ ދާނީ. އާދެ. އެ ކަން އޮތީ ނިމިފަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅުގެ ފުރިހަމަކަން، އެކަލާނގެ ޢިލްމުފުޅު ތަނަވަސްވެގެން ވާލެއް ބޮޑުކަމުން، އެ ކަންތައްތައް ﷲ ވަނީ ލިޔުއްވާފަ މާ ކުރިޔަށް. މަޚްލޫޤުން ހެއްދެވުމުގެ 50,000 އަހަރު ކުރިން. މަޚްލޫޤުން ހެއްދެވުމުގެ 50,000 އަހަރު ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައުޙުލް މަޙްފޫޡު ލިޔުއްވާފި. ވާން ހުރި ހުރިހާ ކަމެއް ނިންމަވާ، ލިޔުއްވާ ހުރިހާ ކަމެއް ނިންމާ ސިއްކަ ޖައްސަވާފި. އާދެ. އެމަ ހުރިހާ ކަމެއް ވަނީ ލިޔެވި ނިމިފަ. އެމަ އަޞްޙާބު ބޭކަލުން އެކަން އެގޮތަށް ޙަދީޘް ކުރެއްވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވީމަ، އަޞްޙާބު ބޭކަލުން ކެތިރެން ބައެއް ބޭކަލުން ﷲގެ ނަބިއްޔާ ދަންނަވަނީ، ﷲގެ ނަބިއްޔާއޭ. ދެން ހުރިހާ ކަމެއް ލިޔެވި ނިމިފަވާ ކަމުގަ ވަންޏާ، އަހަރެމެން ދެން ދެއަތް އުރާލައިގެން ތިބެންހޭ، އެއްވެސް ކަމެއް ނުކޮށް. ދެން ވާން ހުރި ކަމެއް ވާނެ ނޫންހޭ. ލިޔެފަ އޮތް ކަމެއް ވިޔަ ވާނެ ނޫންހޭ. އާދެ. އެހިނދު ޙަދީޘްފުޅު ކުރެއްވީ، "اعملوا." ނޫނެކޭ ޢަމަލު ކުރަމުން ދާށޭ ތިޔަބައިމީހުން. "فكل ميسر لما خلق له." ކޮންމެ މީހަކަށްވެސް އޭނާ އެކަމަކަށްޓަކާ ހެއްދެވިފައިވާ ކަމެއް ވަނީ ފަހިވެގެންނޭ. މާނައަކީ އޭނާ އެކަމަށްޓަކާ ހެއްދެވި ކަމެއް އޭނާ ފަހިވެފަ ވަނީ. އެ ކަންތައް އޭނާ ކުރާނީ. އާދެ. އޭނާގެ މަރު ތަނެއްގަ ލިޔެފަ ވެއްޖެ. ރަސޫލުﷲ ސަމާ ޙަދީޘްފުޅު ކުރައްވަނީ ބިމެއްގަ އޭނާގެ މަރު ﷲ ލިޔުއްވާފަ ވެއްޖެ. އެ ދުވަހަށް އޭނާ ބޭނުން ޖެހޭނެ ބިމަށް ދާން. އޭނާ ދާނެ ބިމަށް މަރުވާން. އެކަން އޮތީ އެގޮތަށް. އެހެންވީމަ އިންނާނެ އިނދެވޭ މީހަކާ ނުކުރެވޭ މީހާވެސް އޮތީ ލިޔެވި ނިމިފަ. އަދި އޭނާ ވަރިވެގެން ދެން ކާވެންޏެއް ކުރާނަމަ ދެން އެ މީހާވެސް އޮތީ ލިޔެވިފަ. އެ ހުރިހާ ކަމެއް ވަނީ ލިޔެވި ނިމިފަ އޮތީ. އެ ތަޤްދީރު އެއަށް މި ކިޔަނީ އަޅުގަނޑުމެން ނުވަތަ މިންވަރުފުޅު. އެ ކަންތައް ވަނީ ލިޔެވި ނިމިފަ. ދެން އަޅުގަނޑުމެންނަކަށް ނެތް ޢަމަލުތައް ދޫކޮށްލައިގެން ތިބުމުގެ ހުއްދައެއް. އަޅުގަނޑުމެންނަށް އޮތީ ޢަމަލު ކުރުން. އެއީ އަޅުގަނޑުމެންނަކަށް މިންވަރުފުޅެއް ނޭނގެ. އާދެ. މިންވަރުފުޅެއް ނޭނގޭ ކަމެއް ވުމަށްފަހުގަ މެނުވީ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. އެކަމަކު ﷲ ދެނެވޮޑިގެން ވާތީ އެކަލާނގެ ލިޔުއްވީ، އެކަލާނގެ މާ ކުރިން ހުރިހާ ކަމެއް ދެނެވޮޑިގެން ވޭ، ވާނެ ހުރިހާ ކަމެއް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނިޞާބަކީ ކޮބައިތޯއޭ؟ އަދި އެއީ ކިހާ ވަރެއްތޯއޭ؟ އާދެ، ނިޞާބަކީ އެއީ ޒަކާތް އޭގެން ނެރެންޖެހޭ އެންމެ ކުޑަ މިންވަރު އެއީ. އާދެ. ޒަކާތް ނެރެންޖެހޭ އެންމެ ކުޑަ މިންވަރަށް މި ކިޔަނީ ނިޞާބޭ. މާނައަކީ އެ މިންވަރު ހުރެ، އެއަށް އަހަރު ފުރެއްޖިއްޔާ އޭނަ ޖެހޭނެ ޒަކާތް ނެރެން. އާދެ. އެ މިންވަރު ހަމަވީމަ ތި ޒަކާތް ވާޖިބުވެފަ. ދެން އެއަށް އަހަރު ފުރުނީމަ. އެ މިންވަރު އޭނާ އަތުގަ ހުރެ އޭގެން އުނިނުވެ، އެ މިންވަރުން އުނިނުވެ އޭނާ އަތުގަ ހުރެ އެއަށް އަހަރު ފުރެއްޖިއްޔާ އޭނާ ޖެހޭނެ އޭގެން ޒަކާތް ނެރެން ކޮންމެ މީހަކު ކަމުގަ ވިޔަސް. އާދެ. ވަޒީފާ އަދާ ކުރާ މީހުން ވެސް، އަދި ވަޒީފާ އަދާ ނުކޮށް މަހަށް ދާ މީހުން ވެސް، ހުރިހާ އެންމެން ދަނޑު ގޮވާން ކުރާ މީހުން ވެސް، ހުރިހާ އެންމެން އޭނާ އަތުގަ އެ މިންވަރު ހުރެ އެއަށް އަހަރު ފުރެއްޖިއްޔާ އޭނަ ޒަކާތް ނެރެން ޖެހޭނެ. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ހީވަނީ ވިޔަފާރިވެރިން އެކަންޏޭ ޒަކާތް ނެރެން ޖެހޭނީ. ހުރިހާ އެންމެން ނެރެން ޖެހޭނެ. ރުކުނެއް އެއީ ދީނުގެ. ނިޞާބު ހަމަވެ، އެ ނިޞާބަށް އަހަރު ފުރެއްޖިއްޔާ އޭނާ ޒަކާތް ނެރުން ވާޖިބުވާނެ. އެމަ ނިޞާބަކީ އެއީ ޒަކާތް އޭގެން ނެރެންޖެހޭ އެންމެ ކުޑަ މިންވަރު އެއީ. އެ ކޮންމެ އަހަރަކު އެބަ ބަދަލުވޭ އޭތި އަދަދު. މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ނިޞާބު ކަނޑައަޅާފަ މިވަނީ ރިހިން. އާދެ. ރިހިން ނިޞާބު ކަނޑައަޅާފަ ވަނީ އާއްމުކޮށް ދުނިޔޭގެ ގިނަ ގައުމުތަކުގެ ރިހިން ކަނޑައަޅާފަ. އެ ރިހިން ކަނޑައެޅީމަ ގިނަ މީހުން ޒަކާތް ދޭންޖެހޭ، ފަގީރުންނަށް ފައިދާ އޭގެ. އާދެ. މިހާރު ރަނުން ނިޞާބު ކަނޑައެޅީމަ މިވާ ގޮތަކީ ފަގީރުންނަށް ގެއްލުން. ނެރެންޖެހޭ މީހުން، ޒަކާތް ނެރެންޖެހޭ މީހުން މަދުވޭ އެބަ. އާދެ. އެއީ، ރަނުގެ ނިޞާބު މި އިންނަނީ 85 ގުރާމް. 85 ގުރާމް ރަން. ދެން ރިހީގެ ވެއްޖެއްޔާ އެބަ އާދޭ އަޅުގަނޑު ހަނދާންވަނީ 585 ގުރާމް ކަންނޭނގެ ނުވަތަ އެހާވަރު ކަންނޭނގެ އެ ރިހިން ވެއްޖެ. 200 ދިރުހަމް އެއީ، 200 ދިރުހަމް. އާދެ. އާދެ، ދެން އަޅުގަނޑުމެން ރާއްޖޭގަ މި އަޅުގަނޑު ހަނދާންވަނީ 8000 ކޮންމެސް ވަރެއް ކަންނޭނގެ މި އަހަރު ނިޞާބަކަށް މި އިންނަނީ. އާދެ، ކިހާވަރެއް؟ އެންމެ ފަހުން 22 ޖެނުއަރީ 2025ގަ މިނިސްޓްރީން މިއޮތީ ކަނޑައަޅުއްވާ 8800 ރުފިޔާ ކަމަށް. 8800. އާދެ. އާދެ، އެ ޖެހޭނެ އަޅުގަނޑުމެން ބަލަން އަބަދުވެސް. އާދެ. ކޮންމެ އަހަރަކު ބަލަން ޖެހޭނެ އޭތި އެ ބެންކުން އެ ރަނާ ރިހީގެ ރޭޓު ކަނޑައަޅާނީ. އެ ރަނާ ރިހީގެ ރޭޓު ކަނޑައަޅާ މިންވަރަކުން އޭތި އަންނާނެ އުނިވެ އިތުރުވަމުން ނިޞާބަށް. އާދެ. މި އަހަރުގެ ނިޞާބަކީ މިއޭ. މާނައަކީ ރިހީގެ އަގު އޭނީ އެވަރަށް އައިއްސައޭ. އެހެންމަ އޭތި އަޅުގަނޑުމެން ޖެހޭނެ ބަލަން ކޮންމެ އަހަރަކު. މިހާރު އިސްލާމިކް އެފެއާޒް ސައިޓުގަ އެ އިޢުލާނު ކުރާނެ ކޮންމެ އަހަރަކު. އާދެ. ޒަކާތުގެ ނިޞާބު. އެހެންމަ އެ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ބަލާލެވޭނެ އޭތި. ކޮންމެ ބޭފުޅަކުވެސް ބަލާލެވޭނެ. އަދި މިހާރު އަޅުގަނޑު މިސާލަކަށް ނިޞާބު މި ބަޔާން ކޮށްދިނީ 8800. 8800 ރުފިޔާ 5 ލާރި. 8800 ރުފިޔާ 5 ލާރި. މިހާރު އަޅުގަނޑު ބަޔާން ކުރީ ކޮންމެ ގޮތެއް ވިޔަސް އަންނަ އަހަރު އަޅުގަނޑު އެހެން އަދަދެއް ބަޔާން ކުރަން ޖެހިދާނެ. އާދެ. އެ އިނދެދާނެ އިސްލާމިކް އެފެއާޒްގަ، އިސްލާމިކް އެފެއާޒުން އިޢުލާނު ކޮށްފަ އިނދާނެ އެހެން އަދަދެއް. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް އެ ޒަކާތަކީ އަޅުގަނޑުމެން ފަރުދީ ކަމެއް އެއީ. އާދެ. ފަރުދީ ކަމެއް އެއީ، ހަމަ ކޮންމެ ފަރުދަކު ވެސް ކުރަންޖެހޭ ކަމެއް އެއީ، އެ ނިޞާބު ހަމަވެ އެއަށް އަހަރު ފުރެއްޖެ ޒަކާތް ނެރުން. އެހެންމަ ކޮންމެ މީހަކު ވެސް އަމިއްލަ ބަލަ ބަލަ އެއަށް ހުންނަން ޖެހޭނީ. މި ޒަމާނުގަ ވަރަށް ފަސޭހަތަ ފޭސްބުކުގަ ވެސް މިނިސްޓްރީން އެބަ އަބަދުވެސް އެ ޕޯސްޓު މި ބުނި ބަދަލު ވެއްޖިއްޔާ އެބަ ޕޯސްޓު ޖައްސަވާ. އާދެ، މިހާރު ދެން، ގިނަ މީހުންނަށް ފެންނާނެ އަސްލު. މިހާރު ދެން ފެންނަ ގޮތަށް އެރީ އިސްލާމިކް އެފެއާޒް ސައިޓަށް ވަދެލިޔަސް ފެންނާނެ ނިޞާބު. އާދެ. ހަމަ އިންނާނެ ބޮޑު އަކުރުން ޖަހާފަ ނިޞާބު، މި އަހަރުގެ ނިޞާބު. އެހެންމަ އޭތި ހަމަ ބަލަމުން ދިޔުން ރަނގަޅީ. މިހާރު ކޮންމެ އަހަރަކު އެއްފަހަރު މި ނެރެން މި ޖެހެނީ ޒަކާތް. އެހެންމަ އަހަރަކު އެއްފަހަރު ޒަކާތް ނެރޭއިރު އަޅުގަނޑުމެންނަށް ބަލާލެވޭނެ ނިޞާބު. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، ރާއްޖޭގަ ބަޑިޖަހައިގެން މަސް ހިފުމަކީ މަނާ ކަމެކޭ. މަނާކޮށްފަ އޮންނައިރު، މަސް ހިފަން ދާ ދިޔުމުން ފާފަވެރިވާނެތޯއޭ؟ އާދެ، އަޅުގަނޑުމެން ދުނިޔަވީ ކަންތައްތަކުގަ އަޅުގަނޑުމެންގެ ވެރިންނަށް ކިޔަމަން ވާން ޖެހޭނެ. ދުނިޔަވީ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ވެރިންނަށް ކިޔަމަން ވާން ޖެހޭނެ ދީނީ ކަމަކާ ފުށޫ ނާރާހާ ހިނދަކު. މިހާރު އެމީހުން ކަނޑައެޅިފައި ތިބި އެމީހުންނަށް ކިޔަމަން ވުމަށްޓަކާ. އެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ މިއޮތީ أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންތެރިވާށޭ، އަދި ރަސޫލާއަށް ވެސް ތިޔަބައިމީހުން ކިޔަމަންތެރިވާށޭ، އަދި ވެރިންނަށް ވެސް. މިހާރު ވެރިން ކަނޑައަޅުއްވާފައި، ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފައި ކަމެއް އެއީ، ޝަރުޢީ ކަމެއް އެއީ. އެއީ ވެރިން ނެތިއްޖިޔާ ދުނިޔޭގެ ނިޒާމެއް ނުދާނެ ސީދަލަކަށް. އެ ވެރިންގެ ޒަރީޢާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިޒާމުތައް ދަމަހައްޓަވާފައި ވަނީ ދުނިޔޭގެ. އެ އަދި ވެރިން ކޮންމެ ގޮތަކަށް ތިއްބަސް، ވެރިން އަނިޔާވެރި ބައެއް ކަމުގަ ވިޔަސް، އަދި އެމީހުންނަކީ އެއީ ފާސިޤުން ކަމުގަ ވިޔަސް، އެ މީހުންގެ ޒަރީޢާއިން ދުނިޔޭގެ ނިޒާމްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހިންގަވަނީ. އެހެންވީމަ އެމީހުންނަށް ދުނިޔަވީ ކަންކަމުގަ، ދީނީ ކަންކަމާ ފުށޫނާރާ ކަންކަމުގަ އެމީހުންނަށް ކިޔަމަންތެރިވާން ޖެހޭނެ. ކިޔަމަންތެރިވާން ޖެހޭނެ، ކިޔަމަންތެރި ނުވެއްޖިއްޔާ އެ ފާފަވެރިވާނެ. ފާފަވެރިވާނެ. ދެން އޮތީ މިސާލަކަށް އަޅުގަނޑުމެންގެ ދީނީ ކަމަކާ ފުށު އަރާތޯ އެބަ. މިހާރު ބަޑިން މަސް ހިފުން އެއީ އަޅުގަނޑުމެންގެ ރޯއްޖާ ގުޅިފަ ހުރި ކަމެއް ނޫނޭ އެއީކީ. މިހާރު މަހަށްދިޔުމެއް މަނަލެއް ނުކުރޭ. މަހަށްދިޔުން އެއީ ރޯދި، އަޅުގަނޑުމެންގެ ރޯއްޖާ ގުޅިފަ ހުރި ކަންތައް އެއީ. ގިނަ ބައެއްގެ އާމްދަނީ ބިނާވެފައި ވަނީ މަސްވެރިކަމަށް. މަސްވެރިކަމުގަ މަސް ބޭނުމެއް މަނަލެއް ނުކުރޭ. ކަނޑުން މަސް ބޭނުމެއް. މަސް ބޭނޭ އެބަ. އެކަމަކު މި ފަރުތަކުން މި މަސްތައް އެގޮތަށް ބަޑި ޖަހައިގެން ހިފަން އެގޮތަށް އެ މަނާ ކުރަނީ. އެއީ އަޅުގަނޑުމެންގެ ރާއްޖެ ކޮންމެ ގޮތެއްވިޔަސް ބިނާވެފަ މިއޮތީ، ރާއްޖޭގެ އާމްދަނީ އިޤްތިޞާދު ބިނާވެފަ މިއޮތީ ޓޫރިޒަމްގެ މައްޗަށް. ޓޫރިޒަމްގެ މައްޗަށް. ދެން ރާއްޖެ އެބަ އާދޭ، ރާއްޖޭގެ މި ޤުދުރަތީ ރީތިކަން ބަލާލުމަށްޓަކާ އެ ބޭރު މީހުން އެ އަންނަނީ. އެ މީހުން އެ ދޭ ފައިސާއިން މި އަޅުގަނޑުމެން ރާއްޖެ މި ހިނގަ ކުރިއަށް މި ދަނީ. އެ ކޮންމެ ތަނެއްގަސް އޮންނާނެތާ އިޤްތިޞާދީ ވަސީލަތްތައް. އޭގެން އެ އަޅުގަނޑުމެންގެ ވަސީލަތަކީ އެއީ، އެންމެ ބޮޑު ވަސީލަތަކީ އެއީ އަޅުގަނޑުމެން ރާއްޖޭގަ. އެހެންމަ އެގޮތުން އެ ޓޫރިޒަމް ހިމާޔަތްކުރުމަށްޓަކާ، އެގޮތުން އެ ގުދުރަތީ ރީތިކަން ހިމާޔަތްކުރުމަށްޓަކާ، އެގޮތަށް ބަޑިން މަސް ހިފުން މަނާ ކޮށްފައި ވަނީ. އެހެންމަ އެއަށް އަޅުގަނޑުމެން ކިޔަމަން ވާން ޖެހޭނެ. އެއަށް އަޅުގަނޑުމެން ކިޔަމަން ވާން ޖެހޭނެ. އެއަށް ކިޔަމަން ނުވެއްޖެ ހަމަ ފާފަވެރިވުން އެކަށީގެން ވޭ. ފާފަވެރިވުން އެކަށީގެން ވޭ. ސަބަބަކީ އަޅުގަނޑުމެން ބަޑިން މަސް ހިފައިގެން ނޫނޭ މީ އަޅުގަނޑުމެންގެ ރޯދި މިހިރީއެއް. އެކަމަކަށް ނޫނޭ. ބަޑިން މަސް ހިފައިގެންނެއް ނޫން. އެހެންވީމާ، އެ ހަމަ މަސް ބޭނުން އެބައިން އަޅުގަނޑުމެންނަށް. މަސް ބޭނުން ހަމަ ހުއްދަ. ގޮސް ހަމަ މަސް ބާނަންވީ ހަމަ. އެކަމަކު ބަޑިން މަސް ހިފީމަ އެ މަސްތައް އެބަ ދޭ ފިލައޭ އެބަ މަސްތައް. އެ ފަރުތަކުގެ އުޅޭ މަސްތައް އެބަ ފިލާ އެބަ. އެއްޗެއްސެއް ދެން ނުފެނޭ. ދެ ދުވަހަކު މަސް ހިފާއިރަށް. އެހެންމަ އެ ކަންތައްތައް އެ ހިމާޔަތްކުރަން ވެގެން އެ މީސްތަކުންނަށް ގެއްލުމަކަށް ހަދާ ހުރި ގަވާއިދުތަކެއް ނޫން އެއީކީއެއް. އެ އިޖުތިމާޢީ މަސްލަހަތަށްޓަކާ ހަދާފަ ހުންނަ ގަވާއިދުތައް އެއްޗެއްސަށް ޖެހޭނެ އަޅުގަނޑުމެން ކިޔަމަން ވާން. އެ ދެން ފުނޑާލާފަ ކަންތައް ކުރީމަ އަޅުގަނޑުވެސް ދިރިއުޅޭ ރާއްޖެ މީ. އަޅުގަނޑުމެންވެސް ދިރިއުޅޭ ރާއްޖެ މީ. އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މި ފައިދާތައް އެވަނީ ކޮންމެ ގޮތެއް ވެސް ރާއްޖެއަށް އެ ވަންނަ އިޤްތިޞާދަކުން. އިޤްތިޞާދު ވެއްޓިއްޖެ ހަމަ އެންމެންނަށް ގެއްލުން. އެންމެންނަށް ގެއްލުން. ހަމަ އެކަންތައް އަޅުގަނޑުމެން ރިޢާޔަތް ކުރަން ޖެހޭނެ، ބަލަން ޖެހޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަނބިމީހާ ފިރިމީހާއާ ދިމާ ހަޑިހުތުރު ބަހުރުވައިން ވާހަކަ ދެއްކުމަކީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އަދި ފިރިމީހާ ދޭންވާ ގަދަރަކީ ކޮބައިތޯއޭ؟ އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައި އޮތީ، الرجال قوامون على النساء. الرجال قوامون على النساء، ފިރިހެނުން ވަނީ އަންހެނުންތަކުގެ މައްޗަށް ބާރުވެރި ކުރައްވާފައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމަ އެއީ ﷲ ގެ ގާނޫނު، ﷲ ދުނިޔޭގަ ލެއްވި ނިޒާމު އެއީ. އެމީހުން އެވަނީ އާއިލާގެ ބެލެހެއްޓުންތެރިން ގޮތުގަ ލައްވާފަ. އަންހެނުންނަށް ނޫން، އަންހެނުންނަށް ވެސް މިކަން ވިސްނޭނެ. އެމީހުންނަށް ވެސް ތޮބީ ގޮތުން ވެސް އެކަން ބަލައިގަނެވޭނެ. ކޮންމެ އާއިލާއެއްގެ ވެސް އެ އާއިލާގެ ގޮތް ކިޔަން، ބަސް ކިޔަން، އެ އާއިލާ ބަލަހައްޓަން ތިބޭ ބަޔަކީ ފިރިހެނުންކަން. އެމަ ފިރިހެނުން އެ ކޮންމެ ގޮތެއް ވިޔަސް، ފިރިން ހަމަ އެގޮތަށް ކާވެނި ކުރުމަށް ފަހުގަ އަނބިމީހާ އެދިޔައީ އޭނާގެ ބެލެހެއްޓުމުގެ ދަށަށް. އަންހެނުންނަކީ އަބަދުވެސް ބައެއްގެ ބެލެހެއްޓުންތެރިކަމުގެ ދަށުގަ ހުންނަން ޖެހޭ މީހެއް. ކާވެނި ކުރުމުގެ ކުރިން ބައްޕަގެ، ބައްޕަ އޭނާގެ އަޚުންގެ ބެލެހެއްޓުންތެރިކަމުގެ ދަށުގަ. ކާވެނި ކުރުމަށްފަހު ފިރިމީހާގެ ބެލެހެއްޓުންތެރިކަމުގެ ދަށަށް މި އަންނަނީ. ފިރިމީހާއަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ އިންތިހާއަށް. ފިރިމީހާ ކިޔަމަންތެރިވެސް ވާން ޖެހޭނެ އިންތިހާއަށް. ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އުރެދެވޭ ކަމަކަށް އޭނާ އަމުރު ނުކުރާ ހިނދަކު އަންހެންމީހާ އޭނާ ބަރާބަރަށް ކިޔަމަންތެރިވާން ޖެހޭނެ. ކިޔަމަންތެރި ނުވެއްޖެ އޭނާ ފާފަވެރިވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، "لو كنت آمرا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها." ތިމަން ކަލޭގެފާނު މީހަކު މީހަކަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވި ނަމަ، އަނބިމީހާ ފިރިމީހާޔަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވީމުހޭ. އެއީ އޭނާގެ މައްޗަށްވާ ފިރިމީހާގެ ޙައްޤުގެ ބޮޑުކަމުންނޭ އެއީ. އެމަ ފިރިމީހާގެ ޙައްޤުތަކަށް ރިޢާޔަތްކޮށް، އޭނާ ޤަދަރުކޮށް، އޭނާ އިޙްތިރާމް ކުރަން ޖެހޭނެ އަނބިމީހާ. އެކަން ނެތިއްޖެކާ އާއިލާ ދަމަހައްޓާނީ ކިހިނެއް؟ އާއިލާ ބާއްޖަވެރި ކުރެ ނުދާނެ. ފިރިމީހާގެ މަޤާމަށް އޭނާ ނުދަންނަހާ ހިނދަކު އާއިލާ ބާއްޖަވެރިވެގެން ނުދާނެ. ފިރިމީހާ ދިމާއަށް ހަޑި އެއްޗެހި ގޮވާ، ފިރިމީހާ އޭނަ ބޭނުންވަނީ ފިރިމީހާ އޭނަ ދަރުކޮށްލަން، ދަރުކޮށްލައިގެން އޭނަގެ އަމުރުވެރިކަމުގެ ދަށުގަ ފިރިމީހާ ގެންގުޅެން ވެއްޖެކަ އާއިލާއެއް ނޯންނާނެ ސަލާމަތަކުންނެއް. ދިރިއުޅުމެއް ނޯންނާނެ ސަލާމަތަކުންނެއް. އެ ﷲ ލެއްވި ނިޒާމެއް ފުށުން އެ ޖެހެނީ އޭރަށް. ފުށުން ޖެހިއްޖެކަ ދެން އާއިލާއެއް ނޯންނާނެ، އުފާވެރިކަމެއް ނީންނާނެ އާއިލާގެ ވެސް. ބާއްޖަވެރިކަމެއް، ހިތްހަމަޖެހުމެއް ނީންނާނެ އާއިލާގެ. ދިރިއުޅުމުގަ ނީންނާނެ އެއްވެސް ހިތްހަމަޖެހުމެއް އޭރަކަށް. އެހެންމަ ފިރިމީހާ ދޭން ޖެހޭ ޤަދަރު އޭނަ ދޭން ޖެހޭނެ، ފިރިމީހާ ކުރަން ޖެހޭ އިޙްތިރާމް އޭނަ ކުރަން ޖެހޭނެ. ފިރިމީހާއަކީ އެއީ ހަގީގަތުގަ ވަރަށް މާތް މީހެއް. ދިރިއުޅުމުގަ. ދިރިއުޅުމުގަ ފިރިމީހާއަކީ ވަރަށް މާތް މީހެއް. ޙަދީޘް ކުރައްވާފަ، ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަނީ، "أيما امرأة ماتت وزوجها عنها راض دخلت الجنة." ސުވަރުގެ ކަށަވަރުވެގެން އެދަނީ އޭނަ. އެއްވެސް އަންހެނެއް އޭނާ މަރުވެގެން ދިޔައީ އޭނާގެ ފިރިމީހާ އޭނާގެ މައްޗަށް ރުހިގެންވާ ޙާލުގަ ކަމުގަ ވާނަމަ، އޭނާ ސުވަރުގެ ވަންނާނެ. އަންހެން މީހާ. ސުވަރުގެ ކަށަވަރުވޭ އެބަ އޭނާ. ފިރިމީހާގެ ރުހުމުގަ އޭނާ މަރުވެއްޖިއްޔާ. އެހެންމަ ފިރިމީހާއަށް އޭނަ ދޭންޖެހޭ އިޙްތިރާމު، އޭނަ ދޭންޖެހޭނެ ފިރިމީހާ އަބަދުވެސް ރުހިގެން ހުންނަން ޖެހޭނެ. އެއީ ހެޔޮލަފާ އަންހެނަކީ ވެސް އެއީ އޭނާ އުފާވެރިކަން، އޭނާ ދިމާ ބަލާލާ ހިނދުގަ އޭނާ އުފާވެރިކަން ލިބޭ އަންހެނާ. އެ ހެޔޮލަފާ ރަނގަޅު އަންހެނަކީ ވެސް. ރަސޫލުﷲ ސިފަ ކުރައްވާފަނީ ހެޔޮލަފާ ރަނގަޅު އަންހެނަކީ އެއީ ފިރިމީހާ އޭނާ ދިމާ ބަލާލާ ހިނދުގަ އޭނާ އުފާވެރިކަން ލިބިގެންދާ އަންހެނާ. އެގޮތަށް ވޭ ސުވާލަކީ. އަޅުގަނޑުގެ މި މުޖުތަމަޢުގަ ފިރިންނާ ސުވާލު ކޮށްލީމަ އެނގޭނީ ދެން އެ ބަލާލީމަ އެ އުފާވެރިކަން ލިބޭތޯ ހިތަށް. ބައެއް މީހުން އެބަ ތިބޭ ގެޔަށް އަންނަން ވެސް ކަންބޮޑުވެފަ. ބޭރުތެރޭގަ އެބަ ގިނަ ވަގުތު ހޭދަކުރޭ. އެބަ ގެޔަށް އަންނަން އޭނަ ކަންބޮޑުވޭ އެބަ. އައިސްޔާ ބޮޑު ޒުވާބެއް، އޭނަ ގެޔަށް އައިސްޔާ ޒުވާބެއް އޮންނާނެ. އެކަހަލަ ހާލެއްގަ އަޅުގަނޑު ދިރިއުޅުންތައް މީރި. އެ ކީއްވެގެން؟ އެއީ އަނބިމީހާ ފިރިމީހާ ދޭން ޖެހޭ މަޤާމެއް ނުދޭ ހަގީގަތުގަ. އަޅުގަނޑުމެންގެ ދިރިއުޅުންތައް މި އޮންނަނީ މުޅިން އެކޮޅުކޮޅުން ޖެހިފަ، ﷲ ލެއްވި ނިޒާމް މުޅިން ތަފާތުވެފަ މި އޮންނަނީ. އެހެންވުމުގެ ސަބަބުން އެ އާއިލާތައް ގިނަ ފަހަރަށް ރޫޅިގެން މިދަނީ ވަރަށް އަވަހަށް. ވަރަށް އަވަހަށް ރޫޅިގެން މިދަނީ. އަންހެނާ ފިރިމީހާ ކިބައިން ސަބަބެއް ޝަރުޢީ ޢުޛުރެއް ނެތި ވަރިޔަށް އެދެއްޖެ ކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފަނީ، އަންހެނާ އޭނާގެ ފިރިމީހާ ކިބައިން ޝަރުޢީ ޢުޛުރަކާ ނުލާ ވަރިޔަށް އެދިއްޖެ ކަމުގަ ވާނަމަ، އެ އަންހެން މީހާ ސުވަރުގޭގެ ވަސް ވެސް ނުލިބޭނެ. ސުވަރުގޭގެ ވަސް ވެސް ނުލިބޭނެ. ބޮޑު ކަމެއްތާ އެހެންވީމާ. ފިރިމީހާ އެއީ ދިރިއުޅުމުގެ އެންމެ އިސް މީހާ. އޭނާގެ ބަސް އަހަން ޖެހޭނެ، އަނބިމީހާ އޭނާ ކިޔަމަންތެރި ވާން ޖެހޭނެ. ދެން ބައެއް ކަންތައްތަކުގަ ހުންނާނެ އަނބިމީހާގެ ރައުޔަށް ބަލަން ޖެހޭ ކަންތައްތައް ވެސް. މިހާރު ފިރިމީހާ ބާއްޖަވެރި ދިރިއުޅުމެއް އުޅެން ބޭނުން، އޭނާ ވެސް މަޝްވަރާ ކުރަން ޖެހޭނެ. އެކަމަކު މަޝްވަރާ އޭނާ ކުރުމަކީ އެއީ އޭނާ ފިރިމީހާގެ މައްޗަށް އަމުރުވެރި މީހާގެ ގޮތުގަ ބެހެއްޓުމެއް ނޫން. ފިރިމީހާއަށް އަނބިމީހާ އިޙްތިރާމް ނުކުރާ ގޮތަށް އިންތިޒާމު ހަމަޖެއްސުމެއް ވެސް ނޫން އެއީކީއެއް. އެއީ ދިރިއުޅުމުގެ ކަންތައްތައް ދާނީ އެގޮތަށް. އަނބިމީހާގެ މަޝްވަރާ ވެސް ބޭނުން ވާނެ. އަނބިމީހާގެ މަޝްވަރާ ވެސް ބޭނުން ވާނެ. އެކަމަކު އެ ގޮތަށް އެ ކަންތައް ހުރި ކަމުގަ ވިޔަސް އަނބިމީހާ ފިރިމީހާ ކުރަން ޖެހޭ އިޙްތިރާމް އިންނަން ޖެހޭނެ. އަނބިމީހާ އަދި ފިރިމީހާ ވުރެ މައްޗަށް ކިޔަވާފަ ހުރި ކަމުގަ ވިޔަސް، އެ ފިރިއެއްގެ ހައިސިއްޔަތުން އޭނަ ދޭން ޖެހޭ އިޙްތިރާމާ ޤަދަރު އޭނަ ދޭން ޖެހޭނެ. އެއީ ﷲ ލައްވާފަވާ ނިޒާމެއް. ބައެއް ފަހަރު މި ވާގޮތަކީ، އަންހެން މީހާ ތަންކޮޅެއް މައްޗަށް ކިޔަވާފަ ހުރީމާ، ފިރިމީހާ ވުރެ މައްޗަށް ކިޔަވާފަ ހުރީމާ ވެސް އަނބިމީހާ އެބަ އިޙްތިރާމް ކުޑަކުރޭ އެބަ. ޤަދަރު ކުޑަކުރޭ އެބަ ފިރިމީހާއަށް. އެކަމަކު އެއާ ޚިލާފަށް ނިކަން ވިސްނާ، ޚަދީޖަތުގެފާނު ﷲގެ ނަބިއްޔާ ކާވެނި ކުރެއްވި. ޚަދީޖަތުގެފާނަކީ މައްކާގެ ޝަރަފްވެރި ކަނބަލެއް. ﷲގެ ނަބިއްޔާއަކީ އެއީ އެތާ ޤުރައިޝް ވަންހާގެ ފަޤީރު ބޭކަލެއް. ޚަދީޖަތުގެފާނަކީ އެއީ މުޅި ޤުރައިޝް ވަންހާގެ އޭރު ޝަރަފްވެރި ކަނބަލެކޭ އެއީ. މުއްސަނދި ޝަރަފްވެރި ކަނބަލެއް. އެކަމަނާ އެދިވަޑައިގެން ކަލޭގެފާނާ ކާވެނި ބައްލަވާތީ ކިހާ އިޙްތިރާމެއް ކުރެއްވި އެކަލޭގެފާނަށް. ކިހާ އިޙްތިރާމެއް ކުރެއްވި އެކަލޭގެފާނަށް، ކިހާ ޤަދަރެއް ކުރެއްވި. އެއީ އަސްލުގަ އެކަން އޮންނަން ޖެހޭ ގޮތަކީ. އަނބިމީހާއަކީ އަދި މުއްސަންޖެއްކަމުގަ ވިޔަސް، އޭނައަކީ މައްޗަށް ކިޔަވާފަ ހުރި މީހެއްކަމުގަ ވިޔަސް، އޭނަގެ ފިރިމީހާ، އެ ފިރިމީހާއަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. ފިރިމީހާއަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. މިހާރު މިވާ ގޮތަކީ ބައެއް ގައުމުތަކުގަ ރައީސާއިން، ބައެއް ގައުމުތަކުގަ އެބަ ތިބޭ ރައީސުންނާ އަންހެނުން. އެމީހުން ދެން ފިރީންނަކާ ދެން އެމީހުން ކުރާނީ ކީއް؟ އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް އެ ދެން އެ މީހުން ދެން ތި ވަރަށް އެންމެ މަތީ މަގާމުތައް، ގައުމުގެ އެންމެ މަތީ މަގާމު އެއީ ދޯ؟ ރައީސްކަން. ގައުމުގެ ރައީސްކަން. އޭނާ މީހަކާ އިނދެފަ އެ ފިރިމީހާ ކިހިނެއް ބައެއް ހަދާނީ އޭނާ؟ ފިރިމީހާ ކިހިނެއް ބައެއް ހަދާނީ؟ އޭނާ ނޫނީ މީހަކާ ނީނދެ އޭނާ ހުންނާނީ. އޭނައަކީ ރައީސް ކަމަށް ވާތީވެ. ފިރިމީހާ މީހަކާ އިނދެފިއްޔާ އޭނަ އެބަޖެހޭތަ އޭނަ ކޮންމެސް ވަރަކަށް ޠަބީޢީ ގޮތުން ވެސް އޭނަ ދެކޭނެ އޭނަ ވުރެ ތިމަންނަ ދަށް މީހެއް ކަމަށް. އޭނަކަން ތިމަންނަގެ މައްޗަށް އަމުރުވެރި ފަރާތަކީ. ޠަބީޢީ ގޮތުން ވެސް ގަބޫލު ކުރާނެ. ޠަބީޢީ ގޮތުން ވެސް ގަބޫލު ކުރާނެ. އެގޮތަށް ﷲ ހައްދަވާފަނީ އިންސާނާ ފިޠުރީ ގޮތުން. އެހެންވީމަ އެ ބޮޑާވެރިކަން ހުރެގެން ވާނެ. އޭނަ އަދި ކިތަންމެ މަތީ މަޤާމެއް ލިބިފަ ހުއްޓަސް، އޭނަ ކިތަންމެ ބޮޑު މުއްސަނދިކަމެއް ލިބިފަ ހުއްޓަސް، އޭނަގެ ފިރިމީހާ އޭނަ ކިޔަމަންތެރިވާން ޖެހޭނެ. ފިރިމީހާ އިޙްތިރާމް ކުރަން ޖެހޭނެ އޭނަ. އާދެ، އެއީ ﷲ ލެއްވި ނިޒާމް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރަމަޟާން މަހު ރޯދައިން ހުރެ ޖިމާޢު ވެއްޖެ ނަމަ، ދެން ކަންތައްތައް ކުރަން ޖެހޭނެ ގޮތަކީ ކޮބާތޯއޭ؟ އާދެ، ރަމަޟާން މަހުގަ އެކަން އެނގި ހުރެ، ރަމަޟާން މަހުގެ ރޯދައެއްކަން ތިމަން މިހިރީ އެނގި ހުރެ، އެކަން ކޮށްފި ކަމުގަ ވާ ނަމަ، އަނެއްކާ ދެމީހުންގެ އިޚްތިޔާރުގަ، ދެމީހުންގެ އިޚްތިޔާރުގަ އެކަން ކޮށްފި ކަމުގަ ވާ ނަމަ، ދެމީހުންނަށް ވެސް ބޮޑު ކައްފާރާއެއް ލާޒިމްވެގެން އަންނާނެ. ކައްފާރާއެއް ލާޒިމްވެގެން އަންނާނެ. އެ ޙަރާން ކަމެއް އެ ރަމަޟާން މަހުގަ އެކަން ކުރުން. އެންމެ ފުރަތަމަ އޭނަ ތައުބާވާން ޖެހޭނެ އެކަމަށް. އެ ރަމަޟާން މަހުގެ ރޭތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ ހުއްދަ ކުރައްވާފަތާ. ދުވާލުތައް މަނާ ކުރެއްވީ. މިހާރު ކީރިތި ޤުރުއާނުގަ ފުރަތަމަ އިސްލާމް ދީން ފެށިގެން އައިއިރުގަ، އެއީ ހިޖުރައިން ދެވަނަ އަހަރު ރަމަޟާން މަސް ފަރުޟު ކުރެވިފަ މިވަނީ. ފުރަތަމަ ރަމަޟާން މަސް ޝަރުޢު ކުރެވުނު އިރުގަ، ދުވާލުވެސް ރޭގަނޑުވެސް ޖެހެނީ އަނބިމީހާ ވަކިން އުޅެން ޖެހެނީ. އެއްދާން ކުރުން ހުއްދައެއް ނޫން. އެއްދާން ކުރުން ހުއްދައެއް ނޫން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންފި، އެ ކޮންމެ ގޮތެއްވިޔަސް އެއީ ޠަބީޢީ ކަމެއް އެއީ އެ ޖޯޝް ހިތުގެ ތެރޭގަ އުފެދުން އެ ޝަހްވާނީ ޣަރީޒާ. އެއީ ﷲ ލައްވާފަވާ ކަމެއް އެ ކޮންމެ މީހެއްގެ ހިތުގަވެސް. عَلِمَ اللَّهُ أَنَّكُمْ كُنْتُمْ تَخْتَانُونَ أَنْفُسَكُمْ. ﷲ ދެނެވޮޑިގެންފިޔޭ ތިޔަބައިމީހުން ނަފްސުތަކަށް ތިޔަބައިމީހުން ޚިޔާނަތްތެރިވާކަން. ޚިޔާނަތްތެރިވާކަން. އެ ކަންތައް ކުރެވެނީ ދޯ؟ އެ ކަންތައްތައް މި ކުރެވެނީ އެހެން ގޮތްގޮތުންނާ ކަން. އެގޮތަށް ޚިޔާނަތްތެރިވާކަން ﷲ ދެނެވޮޑިގެން، ﷲ ތިޔަބައިމީހުން މައްޗަށް ތައުބާ ލައްވައިފި. فَتَابَ عَلَيْكُمْ وَعَفَا عَنْكُمْ فَالْآنَ بَاشِرُوهُنَّ وَابْتَغُوا مَا كَتَبَ اللَّهُ لَكُمْ. އެހެންމަ ދެން މިހާރު ތިޔަބައިމީހުން ކަނބަލުންނާ އެއްދާން ކުރާށޭ. އެކަމު ރޭގަނޑު އެއީ އަނެއް އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަނީ، أُحِلَّ لَكُمْ لَيْلَةَ الصِّيَامِ الرَّفَثُ إِلَىٰ نِسَائِكُمْ. أُحِلَّ لَكُمْ لَيْلَةَ الصِّيَامِ الرَّفَثُ إِلَىٰ نِسَائِكُمْ. ތިޔަބައިމީހުންނަށް ރަމަޟާން މަހުގެ ރޭތައް ﷲ ޙަލާލު ކުރައްވައިފިޔޭ ތިޔަބައިމީހުން އެކަނބަލުންނާ އެއްކޮށް އެއްދާން ކުރާން. ރޭތައް އޮތީ ހުއްދަ ކުރައްވާފަ. އެހެންމަ ދެން ރޭތައް ހުއްދަ ކުރައްވާފަ ދުވާލު ރޯދައިން ހުރެ އެކަން ކުރަންވީ ކީއްވެގެން؟ ބޮޑު ފާފައެއް އެ. ބޮޑު ފާފައަކަށް އަރައިގަނެވެނީ. އޭނަ ތައުބާވާން ޖެހޭނެ. ދެން އެ ކައްފާރާއެއް ލާޒިމްވެގެން އެބަ އާދޭ ބޮޑު. ކައްފާރާއެއް ދޭން ޖެހޭ އެބަ ދެމީހުން ވެސް. އެ ކައްފާރާއަކީ އެއީ އަޅަކު ފުރަތަމަ އަޅަކު މިނިވަން ކުރުން. އެކަން ނުކުރެން ދެން އަޅުންނެއް ނެތް ދުނިޔެއަކު މިހާރަކު. އަޅުންނެއް މިނިވަން ކުރެވޭކަށް ނީންނާނެ. އެހެންމަ ޖެހިޖެހިގެން 2 މަސް ދުވަހު ރޯދަ ހިފުން. ޖެހިޖެހިގެން 2 މަސް ދުވަހު ރޯދަ ހިފުން. މިހާރު ޖެހިޖެހިގެން 2 މަސް ދުވަހު ރޯދަ ހިފަން ޖެހޭނެ. ދެން ޝަރުޢީ ޢުޛުރަކާ ލައިގެން ރޯދައެއް ދޫކޮށްލަން ޖެހިއްޖިއްޔާ ހަމަ އެ ހިސާބުން ކޮންޓިނިއު ކޮށްގެން ގެންދާނެ ހަމަ. ޝަރުޢީ ޢުޛުރަކާ މިސާލަކަށް އަންހެނުން ނުހިފޭ ދުވަސްވަރު އައިސްދާނެ. އެހެން ވެއްޖެ ހަމަ ޠާހިރު ވީމަ އަނެއްކާވެސް ހަމަ ކޮންޓިނިއު ކުރާނެ. އެކަމަކު މިސާލަކަށް ޢުޛުރެއް ނެތި ރޯދައެއް ދޫކޮށްލައިފި އަލުން ފަށަން ޖެހޭނެ. ޢުޛުރެއް ނެތި އަލުން ދޫކޮށްލައިފި، ރޯދައެއް ދޫކޮށްލައިފި އަލުން ފަށަން ޖެހޭނެ. އެމަ 2 މަސް ދުވަހުގެ ރޯދަ ޖެހިޖެހިގެން. 2 މަސް ދުވަހުގެ ރޯދަ ހިފަން ޖެހޭނީ. އެކަން ކުރުމުގެ ބާރު އޭނަގެ ހަށިގަނޑުގަ ނެތްކަމުގަ ވެއްޖިއްޔާ 60 މިސްކީނުންނަށް އޭނަ ކާންދޭން ޖެހޭނެ. 60 މިސްކީނު، 60 ފަގީރުންނަށް އޭނަ ކާންދޭން ޖެހޭނީ. އެއީ އެމީހުންނަށް އެނީ 60 މިސްކީނުންނަށް ކާންދިނުން، ކެއުމުގެ އަގު ދިނަސް މައްސަލައެއް ނެތް. 60 މިސްކީނުންނަށް ކާންދޭން އޮތީ. ދެން އޭގަ ޢިލްމުވެރިން ބޮޑު ވާހަކަ ދައްކަވާ މިސާލަކަށް އެ ވަރު ފަގީރުން ނުލިބިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، 60 މިސްކީނުންނަށް ވާވަރަށް މިސާލަކަށް 30 މިސްކީނުންނަށް ވެސް ދެވިދާނެ. މީހަކަށް ދޭ. ދެ މީހުންނަށް ވާވަރަށް. އެގޮތަށް ވެސް ދެވިދާނެ، މައްސަލައެއް ނޫން އެއީކީއެއް. އެއަށްވުރެ މަދުން މިސްކީނުންނަށް ވެސް ދެވިދާނެ. އެކަމަކު 60 މިސްކީނުންނަށް ވާވަރަށް ކާންދޭން ޖެހޭނެ. ނުލިބިއްޖެ އެކަމަކު 60 މިސްކީނުންނަށް ދޭން އޮތީ. 60 މިސްކީނުންނަށް ކާންދޭން އަންގަވާފަ އޮތީ. އެހެންމާ ލިބޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ 60 ފަގީރުން. ނުލިބިއްޖެ ދެން އެގޮތަށް ހަދާނެ. އާދެ. އާދެ. އޭގެ އިތުރަށް އެ ރޯދަ ވެސް ދެއްތޯ ގަޟޯ ކުރުން. ގަޟޯ ކުރަން ޖެހޭނެ ރޯދަ ވެސް. އެ ރޯދަ ގަޟޯ، ތައުބާވުމަށްފަހު އެ ރޯދަ ގަޟޯ ވެސް ކުރަން ޖެހޭނެ. އަދި މި ކައްފާރާ ދޭން ޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ހިތުދަސްކުރާ ތަކެތި ހިތުދަސް ކުރާނެ އެންމެ ފަސޭހަ ގޮތަކީ ކޮބާތޯ؟ ހިތުދަސް ކުރާ ތަކެތި. ގުރުއާނެއް ނެތްތާ. ވަކި އެއްޗެއް ނެތް. މިހާރު އެކި މީހުންނަށް އެކި ގޮތް ފަސޭހައީ އޭގަ. އެކި މީހުންނަށް އެކި ގޮތް ފަސޭހައީ. ބައެއް މީހުންނަށް ހަމަ ފޮޅުވަތަކުން ފޮޅުވަތަކުން ވެސް އެބަ ދަސްވޭ ބައެއް މީހުންނަށް. މިސާލަކަށް ގުރުއާން ދަސްކުރާއިރުގަ ބައެއް މީހުންނަށް އާޔަތުން އާޔަތުން ދަސްވާ މީހުން ވެސް އެބަ ތިބޭ ފަސޭހައިން. އެއް އާޔަތް ދަސްކޮށްފަ އަނެއް އާޔަތް، އެއް އާޔަތް ދަސްކޮށްފަ އަނެއް އާޔަތް. ގޮތަށް ފަސޭހަ މީހުން ވެސް އެބަ ތިބޭ. ބައެއް މީހުންނަށް އެބަ ހުރޭ އެއްކަލަ ބައި ސޮފްހާއިން ބައި ސޮފްހާއިން. ހަމަ ބައި ސޮފްހާ ހަމަ ދަސްވަންދެން ކިޔާނީ. އެގޮތަށް ފަސޭހަ މީހުން ވެސް އެބަ ތިބޭ. ބައެއް މީހުން އެބަ ތިބޭ ސޮފްހާއިން ސޮފްހާއިން ދަސްވާ މީހުން ވެސް. އެހެން ވެސް އެބަ ތިބޭ. އެގޮތަށް އެ މީހަކަށް ފަސޭހަ ގޮތެއް. އޭގެ ދެން ވަކި އެގޮތަކަށް މޮޅު ގޮތެއް އަޅުގަނޑަކަށް ވެސް ބުނާކަށް ނޭނގެ. އަޅުގަނޑު ދަސްކުރާ ގޮތް އަޅުގަނޑު މިތާނގަ ބުނެދީފާނަން އަޅުގަނޑު ދަސްކުރާ ގޮތް. އަޅުގަނޑު ދަސްކުރަނީ ހަމަ ސޮފްހާއަކުން. ސޮފްހާއަކުން އަޅުގަނޑު ދަސްކުރަނީ ގުރުއާން. ހަމަ އެއް ސޮފްހާ ދަސްވީމަ އަނެއް ސޮފްހާއަށް އަޅުގަނޑު ދަނީ. އާޔަތަކުން އާޔަތަކުން ނޫން އަޅުގަނޑު ދަސްކުރަނީ. އެކަމަކު ގިނަ މީހުންނަށް ފަސޭހައީ އާޔަތަކުން އާޔަތަކުން ދަސްކުރަން. އެހެންމަ އަޅުގަނޑު ދަސްކުރަނީ ސޮފްހާއަކުން ސޮފްހާއަކުން. އެ ދެން އަޅުގަނޑަށް ފަރިތަވެފައި އިން ގޮތް އެ އަޅުގަނޑަށް އެންމެ ފަސޭހަ ގޮތް އެއީ. ދެން ދުޢާއެއް ވެއްޖިއްޔާ ހަމަ ދުޢާ ހަމަ ދަސްވަންދެން ކިޔަނީ ހަމަ. ދުޢާ ކިޔަނީ ހަމަ އެ ޢިބާރާތް އެއްކޮށް ހަމަ، ދުޢާގެ ޢިބާރާތް އެއްކޮށް ހަމަ ދަސްވަންދެން އަޅުގަނޑު ކިޔަނީ، ދަސްވަންދެން ހަމަ. ދެން ބައެއް މީހުން މިސާލަކަށް އެ ފަސޭހަވެދާނެ ތަންކޮޅުކޮޅުން ކިޔާ ދަސްކުރަން. މައްސަލައެއް ނޫން އެއީކީ. ޢިބާރާތް އެ ތަންކޮޅުކޮޅުން ދަސްކުރާއިރު ވެސް އެ މާނަ ފުރިހަމަވާ ތަންކޮޅަކަށް ނިންމާފަ އަނެއްކޮޅުން ވެސް ފަށަން އެކަން އެނގެން ޖެހޭނެ. ދަސްކުރާއިރު އެ އެންމެ ރަނގަޅު ގޮތް. މިސާލަކަށް އަޢޫޒު އިންނަ ތަނަށް އަޢު، އަޢު ކިޔާފަ މިސާލަކަށް ޒު ފަހުން ކިޔާ ގޮތެއް އެހެން ކަމަކު ނުދާނެ. އެ ތަންކޮޅު ޖެހޭނެ އެއްކޮށް ކިޔަން. އެ ތަންކޮޅު އެއްކޮށް ކިޔަން ޖެހޭނެ. އަޢޫޒު އިންނަ ތަންކޮޅު އަޢޫޒު އެއްކޮށް ކިޔަން ޖެހޭނެ. މިސާލަކަށް، أعوذ بكلمات الله التامات من كل شيطان وهامة. އެ ތަންކޮޅު އަޅުގަނޑު މިހާރު ދަސްކުރަން، أعوذ بكلمات الله التامات، أعوذ بكلمات الله التامات. އެ ތަންކޮޅު ދަސްވަންދެން. ދެން އިން ތަންކޮޅު ދެން ފަހުން އެގޮތަށް ވެސް ހަމަ ދަސްވެދާނެ، މައްސަލައެއް ނޫން. އެކީ ދެން އެކި މީހުންނަށް ފަސޭހަވާނެ އެކި ގޮތް. އާދެ. ދެން މި ސުވާލަކީ، މީހަކު ދިރިހުއްޓާ އޭނާގެ ފަރާތުން ރޯދަ ހިފުން އެހެން މީހަކަށް ހުއްދަވާނެތޯއޭ؟ އާދެ، މީހަކު ދިރިހުއްޓާ އޭނާގެ ފަރާތުން ރޯދަ ހިފުން ހުއްދައެއް ނުވާނެ. މީހަކު ދިރިހުއްޓައިން އޭނާގެ ފަރާތުން ރޯދައެއް ހުއްދައެއް ނުވާނެ. އެކަމަކު މީހަކު މަރުވެއްޖިއްޔާ އޭނާ ހިފަންޖެހޭ ފަރުޟު ރޯދައެއް އޮވެއްޖިއްޔާ ދިރިތިބި މީހުންނަށް ހިފޭނެ، ހިފައިދެވޭނެ. އޭނާ ގާތްތިމާގެ މީހުންނަށް އެ ރޯދަ ހިފައިދެވޭނެ. މަރުވާ މީހާ އޭނާ ހިފަންޖެހޭ ފަރުޟު ރޯދައެއް އޮވެއްޖިއްޔާ، ފަރުޟު ރޯދައެއް އޮވެއްޖިއްޔާ. އެކަމަކު މަރުވެފަ ތިބޭ މީހުންގެ ފަރާތުން ވެސް ސުންނަތް ރޯދައެއް ނުހިފޭނެ. އަދި އަމުދުން ދިރިތިބި މީހުންގެ ފަރާތަކުން އެއްވެސް ރޯދައެއް ނުހިފޭނެ މި ދިރިހުއްޓައެއް އެހެން މީހަކަށް. ދިރިހުއްޓައިން އެހެން މީހަކަށް ނުހިފޭނެ ރޯދައެއް ދިރިހުރި މީހެއްގެ ފަރާތަކުންނެއް. އެވަރު ހަމަ އޭނާ ބަލި މީހެއް ކަމުގަ ވިޔަސް. މިހާރު ބަލި މީހެއް ކަމުގަ ވެއްޖިއްޔާ، ރޯދަ ނުހިފޭ ވަރުގެ ބައްޔެއްގަ އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ އޮތީ ރޯދަ ދޫކޮށްލުން ހުއްދަ ދެއްވާފަ، އޭނާއަށް އަދި ބޮޑު ބައްޔެއްގަ ދެން ރަނގަޅު ނުވާނެ ކަމަށް ގަސްތު ކުރެވޭ ބައްޔެއްގަ އޮވެއްޖިއްޔާ، ނުވަތަ ދާއިމަށް ބޭސް ކާން ޖެހޭ ބައްޔެއްގަ އޭނާ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ދޫކޮށްލާ ކޮންމެ ރޯދަޔަކަށް ފަގީރަކަށް ކާންދިނުން. މުއްދު ބެހުން އަޅުގަނޑުމެން ދިވެހިން މި ކިޔަނީ. މުއްދު ބެހުން އޭތި އޭނާގެ އޮތީ. އޭނާގެ ފަރާތަކުން ރޯދައެއް އޭނާ ދިރިހުއްޓައެއް ނުހިފޭނެ. ދިރިހުއްޓައެއް ނުހިފޭނެ ކަމަކު އޭނާ މަރުވީ. މަރުވީއިރުގަ އޭނާގެ ފަރުޟު ރޯދައެއް އޮވެއްޖިއްޔާ، އޭނާގެ ވަލީވެރިން ހިފަން އަންގަވާފަ އޮތީ. من مات وعليه صيام صام عنه وليه. ޙަދީޘް ކުރައްވަނީ، މީހަކު މަރުވީއިރުގަ އޭނާގެ މައްޗަށް ފަރުޟު ރޯދަތަކެއް ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ ވަލީވެރިން އެ ރޯދަތައް ހިފައިދޭށޭ އޭނާއަށް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިރުވަރު ބަލާފަ ކަންކަން ކުރަން ފަށާ މީހާގެ ޢަމަލުތައް މައްޗަށް އުފުލޭނެތޯއޭ؟ އާދެ، އިރުވަރު ބެލުމަކީ އެއީ ސިހުރުގެ ތެރެއިން ހިމެނޭ ކަމެއް އެއީ، އިރުވަރު ބެލުން އެއީ. އަދި ޝިރުކުގެ ތެރެއިން ވެސް ހިމެނޭ ކަމެއް އެއީ. ޝިރުކުގެ ތެރެއިން ވެސް ހިމެނޭ ކަމެއް އިރުވަރު ބެލުމަކީ އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، الطيرة شرك، الطيرة شرك، الطيرة شرك، ތިން ފަހަރު. އެގޮތަށް ބަދުފާލު ބެލުމަކީ އެއީ، އިރުވަރު ބެލުމަކީ އެއީ ޝިރުކެކޭ އެއީ، ޝިރުކެކޭ އެއީ. وما منا إلا، ދެން ޙަދީޘްފުޅު ކުރަނީ އަހަރެމެންގެ ތެރެއިން ނުވޭ ކޮންމެސް ވަރަކަށް، އެއީ ﷲ ގެ ނަބިއްޔާގެ ބަސްފުޅެއް ނޫން، ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ބަސްފުޅެއް އެއީ، އެ ޙަދީޘް ރިވާ ކުރެއްވި ރާވީގެ ބަސްފުޅެއް އެއީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، وما منا إلا، އަހަރުމެންގެ ތެރެއިން ނުވޭ ކޮންމެސް ވަރަކަށް ހިތަށް އެކަހަލަ ޚިޔާލުތައް ވަސްވާސްތައް ނުވަންނާނެ ހަމަ އެކަކުވެސް. ولكن الله يذهبه بالتوكل. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފުރިހަމަ ގޮތުގަ ވަކީލު ކުރީމަ އެކަންކަން ހިތުން ފިއްލަވާ ދެއްވައޭ. ފިއްލަވާ ދެއްވައޭ. އެމާ އެ ކަންތައްތައް އޮތީ އެގޮތަށް. ދެން އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެހެން ޙަދީޘްފުޅެއްގަ އައިސްފަވޭ. އެމީހަކު ކުރަން އުޅޭ ކަމެއް، من ردته الطيرة عن حاجته، އެމީހަކު ކުރަން އުޅޭ ކަމަކުން އޭނާ އެ ބަލާ އިރުވަރު އޭނާ ހުއްޓުވައިފި ކަމުގަ ވާނަމަ، އޭނާ ޝިރުކު ކޮށްފިއޭ. އޭނާ ޝިރުކު ކޮށް، فقد أشرك، ޙަދީޘް ކުރަނީ އޭނާ ޝިރުކު ކޮށްފިއޭ. من ردته الطيرة عن حاجته فقد أشرك. އެމީހަކު ކުރަން އުޅޭ ކަމަކުން އޭނާ އެ ބަލާ އިރުވަރު އޭނާ ހުއްޓުވައިފި ކަމުގަ ވާނަމަ، އޭނާ ޝިރުކު ކޮށްފިއޭ. ދެން އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ، فما كفارة ذلك؟ ދެން އެކަމުގެ ކައްފާރާއަކީ ކޮބައިތޯއޭ؟ އެކަމުގެ ކައްފާރާއަކީ ކޮބައިތޯއޭ؟ ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އެއީ أن تقول، މިފަދައިން ތިބާ ކިޔުމޭ އެއީ، اللهم لا خير إلا خيرك، ولا طير إلا طيرك، ولا إله غيرك. މިފަދައިން ކިޔުމޭ. اللهم لا خير إلا خيرك، އޭ ﷲ، އިބަ ﷲ ދެއްވި ހެވެއް މެނުވީ ހެވެއް ނެތޭ. ولا طير إلا طيرك، އަދި އިބަ ﷲ ލެއްވި އިރުވަރެއް މެނުވީ އިރުވަރެއް ވެސް ނެތޭ. އަނެކި ބަދުފާލެއް، އިބަ ﷲ ލެއްވި ބަދުފާލެއް ނޫނީ ސުންޕާކަމެއް، ވާހަކަ އެއްޗެއްގެ ސުންޕާކަމެއް ނުވޭ، އިބަ ﷲ ލެއްވި ސުންޕާކަމެއް މެނުވީ. ولا إله غيرك، އަދި އިބަ ﷲ ފިޔަވާ އަޅުކަން ވެވުން ޙައްޤުވެގެންވާ އެއްވެސް އިލާހަކު ނުވޭ. އެހެންމަ މީ އިރުވަރު ބެލުން. އެހެންމަ އިރުވަރު ބެލުމަކީ ޝިރުކެއް އެއީ. އިރުވަރު ބަލައިގެން ކަންތައްތައް ކޮށްގެން ނުވާނެ. އެކަން ކާއިނާތުގަ މި ހިނގާ ކަމަކާ ގުޅިފައެއް ނުވޭ. ކައުނުގަ މި ހިނގާ ކަމަކާ ގުޅިފައެއް ނުވޭ. އެއީ ހުރިހާ ކަމެއް ވަނީ ލިޔެވި ނިމިފަ. ކާއިނާތުގަ މި ހިނގާ ހުރިހާ ކަމަކީ މި ﷲގެ އިރާދަފުޅުގެ ދަށުން އެކަލާނގެ ހިންގަވާ ކަންތައްތައް މި ކައުނުގަ. މީ ވައެއްޖެހޭ ގޮތަކުން، ތަރިއެއް އަރާ ގޮތަކުން، މޫސުމެއް އަންނަ ގޮތަކުން، ދޫންޏެއް ގޮވާލާ ގޮތަކުން، މީހަކު ލޯ ތޮޅެލާ ގޮތަކުން، މި ކަންތައްތައް ވާ ގޮތަކަށް ނޫން ﷲ ދުނިޔޭގެ ކަންތައްތައް ލައްވާފަ ހުރީކީއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މި ކައުނުގަ ހުރިހާ ކަމެއް ކުރައްވަނީ، އެކަލާނގެ އިރާދަ ކުރައްވާ ގޮތަކަށް ފުރިހަމަ ޙިކުމަތްފުޅުގެ ދަށުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވަޒީފާގެ ޒިންމާތައް ފުރިހަމަޔަށް އަދާ ކުރާއިރު، މުޅި ތަން ފިތުނަވާ ގޮތަށް ވެރިފަރާތަށް ޢަމަލު ކުރެވިދާނެތޯއޭ؟ ވަޒީފާގެ ޒިންމާ، މިސާލަކަށް މި ވަޒީފާގަ މި މަސައްކަތް ކުރާ މީހުން ފުރިހަމަޔަށް އަދާ ކުރަމުން ދާއިރު ވެސް، އެ މީހުންގެ ތެރޭގަ މި މުޅި ތަން ފިތުނަވެރިވާ ގޮތަށް އެ މީހުންގެ ވެރިޔަކަށް ހުންނަ މީހާޔަށް ކަންތައްތައް ކުރެވިދާނެތޯ؟ އެހެން ނެހެދޭނެތާ، އެހެން ހަދާގެން ވެސް ނުވާނެތާ. މިހާރު އެ މުވައްޒަފުން ތެދުވެރި. އާދެ. މުވައްޒަފުން ހަމަ އިޚްލާޞްތެރިކަމާއެކު ބަރާބަރަށް ވަޒީފާ އަދާ ކުރަމުން މިހިރަ ދަނީ. އަދާ ކުރަމުން ދާއިރު ދެން ވެރިޔަކަށް ހުންނަ މީހާ ވެސް އެކަން ބަލަން ޖެހޭނެ. އޭނާ ވެސް ވިސްނަން ޖެހޭނެތާ މި ރަނގަޅު މުވައްޒަފުންތަކެކޭ މީހުން ވަރަށް ރަނގަޅަށޭ ކަންތައްތައް ކުރަމުން ދަނީ. އެހެންމާ އެ މީހުންނަށް ފަސޭހަވާ ގޮތަށް އެ އިޙްސާންތެރިކަން އޭނާ ވެސް ދަންނަން ޖެހޭނެ. އާދެ. މާނަޔަކީ އެ މީހުންގެ ރަނގަޅުކަން އޭނާ ވެސް ދަންނަން ޖެހޭނެ، ބަލައިގަންނަން ޖެހޭނެ އޭނާ. އެހެން ނޫނިއްޔާ މިސާލަކަށް ވަޒީފާއަށް ވިޔާނުދާ ބަޔަކު އައިއްސިޔާ ވެރި މީހާ ވެސް ކިހާ ބޮޑު ތަކުލީފަކަށް ވާނެ. އާދެ. އެހެން ނުވާނެ. ވަޒީފާ އިޚްލާޞްތެރި ނޫން، ތެދުވެރި ނޫން ބަޔަކު އައިއްސި ކަމުގަ ވެއްޖިއްޔާ، ވެރި މީހާ ވެސް އެކަމުގަ ތަކުލީފުގަ އުޅެން ޖެހޭނެ އޭރަށް. އޭނާ ކިހިނެއް އެމީހުން ކިޔަމަންތެރި ކުރާނީ އޭރަށް؟ އެމީހުން ގޮވައިގެން ކިހިނެއް އުޅޭނީ؟ އާދެ. އޭނަޔަށް ރަނގަޅު، ތެދުވެރި، ވަފާތެރި، ވަޒީފާއަށް ކަމޭ ހިތާ މުވައްޒަފުންތަކެއް ލިބުން އެއީ ކިހާ ބޮޑު ނިޢުމަތެއް އެއީ. އެހެންނު؟ އާދެ. އެ ނިޢުމަތަށް އޭނާ ޝުކުރު އަދާ ކުރަން ޖެހޭނެތާ. އާދެ. އެހެންމަ އޭނަ ނުވާނެތާ، އެހެންމަ އެތާނގަ ފިތުނަ އުފެދޭ ގޮތަށް އެތަން ހަލަބޮލި ކޮށްލައިގެން. އޭނަ ވެސް އެކަން ވިސްނަން ޖެހޭނެ އޭނާ. ދެން އަނެއްކާ ވެރިންނަށް ބައިތިއްބަން ޖެހޭނީ ވެސް ކަމަށް ޤާބިލު މީހުންތާ ބައިތިއްބަން ވެސް ޖެހޭނީ. އާދެ. މިހާރު ކަންކަމުގެ، މިހާރު ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރެއިން އަމާނާތް ގެއްލުން ހިމެނޭ. އަމާނާތް ގެއްލިއްޖައުމަށް ދާންދެން ޤިޔާމަތެއް ޤާއިމެއް ނުވާނެ. އަޞްޙާބު ބޭކަލުން ކަމާ ސުވާލު ކުރެއްވި އަމާނާތް ގެއްލިގެން ދާނެ ގޮތާ މެދުގަ. ޙަދީޘް ކުރައްވަނީ އެއީ ކަންކަން އެކަން ކަމާ ޤާބިލް ނޫން މީހުންނަށް ހަވާލު ކުރުމޭ. އާދެ. އޭރުން ދެން ދިޔައީ ނޫން އަމާނާތް. ކަންކަން އެކަމަށް ޤާބިލް ނޫން މީހުންނަށް ހަވާލު ކުރުމޭ. މިސާލަކަށް ވެރި މިހާރު މި އޮންނަނީ ސިޔާސީ ހުރިހާ ވަޒީފާތަކެއް މި އޮންނަނީ ސިޔާސީ ވަޒީފާތައް. އެ ދެން ސިޔާސީ ގޮތުން އެ ލިބެނީ ވަޒީފާތައް. އާދެ. ވާކި ކަމަށް ޤާބިލު ކަމެއް ނުބަލާ. އެ ވަރިހަމަ ކަމަށް ކިތަންމެ ޤާބިލު މީހާ ހުއްޓަސް، އޭނާ ފަހަތަށް ޖައްސާފަ ސިޔާސީ މީހަކު އެލަނީ ވަޒީފާއަށް. އެހެންވެގެން މި ބޮއްސުންލަނީ ތަންތަން. ހުރިހާ ދާއިރާތަކެއް މި އޮންނަނީ ބޮއްސުންލާފަ. އެއްވެސް ރަނގަޅަކަށް އެއްވެސް ކަމެއް ނުދޭ އެއްވެސް ތަނަކު. އެންމެން ޝަކުވާ ކުރަނީ. ސްކޫލަކަށް ބެލިޔަސް، ހޮސްޕިޓަލަށް ބަލާލިޔަސް، ކައުންސިލް އިދާރާތަކަށް ބަލާލިޔަސް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ ކަންކަން އެކަމުގެ ޤާބިލް ނޫން މީހުންނާ ހަވާލު ކުރުމުގެ ސަބަބުން އެ ކަންތައްތައް ބޮއްސުންލާގެން ދާތަން. އެހެންމަ ވެރިންނަށް ވެސް ބައިތިއްބަން ޖެހޭނީ އެކަންކަން މާ ޤާބިލު މީހުން ބައިތިއްބަން ޖެހޭނީ އެކަމަށް އެކަށޭނަ މީހުން. އޭރަށް އެތަން ރަނގަޅަށް ކުރިއަށް ދާނީ. އެހެން ނޫނީ ހަމަ ދެންމެ ސުވާލުގަ ތި ބުނެފަ އޮތް ފަދައިން އޭނާ އެދޭ ބަޔަކަށް އޭނާ ކަންތައްތައް ކޮށްދީ، އެ ކަންތައްތައް މިސާލަކަށް ކަންކަން ފަހި ކޮށްދީ، އެ ކަންތައްތައް ކުރުމުގެ ސަބަބުން ތަން ފިތުނަވެރިވެގެން ގޮސްދާނެ. އެހެންނު؟ އެކަން އެގޮތަށް އެ ދަނީ ގިނަ ދާއިރާތަކުގަ އެއްބަޔަކަށް މި، އެއްބަޔަކު ބުނާ ގޮތް މި ހަދަނީ މިސާލަކަށް. އެއްބައެއްގެ ބަސް މި އަހަނީ، އެއްބައެއްގެ މަޝްވަރާ މި ގަބޫލު މި ކުރަނީ. އެގޮތަށް ވީމަ ވަރަށް އަވަހަށް ފިތުނަވެރިވެގެން ދާނެ އެތަނެއް. އެހެންމަ އެއީ އަސްލު އެ ހިންގަން ނުދަންނަ މީހުން ކަންތައް ކުރާ ގޮތް އެއީ. ހިންގަން ދަންނަ ބައެއް ވެއްޖެޔާ އެކަމުގަ އޭނަ ބަލާނެ، ވިސްނާނެ. ކުރިއަށް ދާނީ ކިހިނެއްތޯ މިކަން. އެންމެ ރަނގަޅު ގޮތުގަ މިކަން ކުރިއަށް ދާނީ ކިހިނެއްތޯ. އާދެ. އާދެ. ރޯދަވެރިޔާ ދުޢާ ކިޔުން ޞައްޙަ ވަގުތަކީ ކޮބައިތޯއޭ؟ އާދެ، ރޯދަވެރިޔާ މިހާރު ރޯދަ ވީއްލާ ވަގުތު، ރޯދަވެރިޔާ އެ ރޯދަ ވީއްލާ ވަގުތު އޭނާ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް އެއީ އޭނާގެ. ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް އެ ރޯދަ ވީއްލާ ވަގުތުގަ ކުރެވޭ ދުޢާ. އެމަ ރޯދަ ވީއްލާ ވަގުތުގަ މި އިންނަނީ އަސްލު ރޯދަ ވީއްލާ އެ ކާ އެއްޗިތައް ކައިރިއަށް ހާޒިރުވާން ޖެހޭނެ. ދެން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އާއްމު ގޮތެއްގަ މި އިންނަނީ ބަންގި ގޮވީމާ ޖަހާ ބޮނޑިއަކަށް ވަދެގަންނާނެ ކާގެއަށް. ހުރިހާ އެންމެން. ބޮނޑިއަކަށް ވަދެގަންނާނެ، ވަދެ އެ ކާގަންނަ ގޮތަށް ކާގަންނާނެ ހަމަ. އަތު ޖެހުނު އެއްޗެއް ހަމަ އެ މަޑުހައިގަނެފަ ވިޔަ މި ތިބީ. އެހެނެއް ނޫން ކަންތައް ބާއްވަން ޖެހޭނީ. މިހާރު ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ރޯދަ ވީއްލަން 5 މިނެޓަށް ވަރު ވީމާ، 10 ވަރަކަށް މިނެޓަށް ވީމާ އަޅުގަނޑުމެން އައިސް ކާ އެއްޗިތައް ދޮރުގަ އެތުރިލުން. އެއީ އަދަބެއް. ކާ އެއްޗިތައް ދޮރުގަ ތިބެގެން އަޅުގަނޑުމެން ދެން ދުޢާ ކުރާނީ. އެ ދުޢާ އިޖާބަ ކުރެވޭ ގޮތަށް ހާދަ ކިޔަމަންތެރިކަމުގެ ނަމޫނާއެއް އެ ދައްކައިދެނީ އެތަނުގަ. ﷲ ކިޔަމަންތެރިކަމުގެ ނަމޫނާއެއް. ކިހިނެއް؟ ﷲ ޙަލާލު ކުރެއްވި އެއްޗިތަކެއް ހެރި އަތުރާލާފަ، އޭނަ ޙަލާލު ކުރެއްވި އެއްޗިތަކެއް. އޭނަ އެއިން އެއްޗެއް ނުކާ އޭނި ހަމަ ﷲ އެންގެވީތީ ވަގުތެއް ޖެހެންދެން. އެހެންނު އޭނަ ޙަލާލު އެއްޗިތަކެއް ހެރި ކާން. ކެއުން ޙަލާލު އެއްޗިތަކެއް ހެރި. މޭޒުމަތީގަ ހެރި ކާ އެއްޗި. އޭނަ ޙަލާލު އެއްޗިތަކެއް. ކީއްވެގެން އޭނަ ނުކާ އޭނީ؟ މީހަކު ބުނެގެންތަ؟ ހަމަ ﷲ އެންގެވީތީވެ، ﷲ އެންގެވި ވަގުތާ ހަމަޔަށް އޭނަ އޭނީ ނުކާ. އެހެންވެގެން ﷲ ވަޙީ ކުރަނީ ޤުދުސީ ޙަދީޘެއް، "الصوم لي وأنا أجزي به." ރޯދަ ވަނީ، ރޯދަ ނިސްބަތްވެގެން ތިމަން ﷲ އަށް، ތިމަން ﷲ އަށް ވަނީ ރޯދަ. އަދި އެއަށް ޖަޒާވެސް ދެއްވާނެ ތިމަން ﷲ އަށް. "كل عمل ابن آدم له إلا الصيام." އާދަމުގެ ދަރިޔާ ކުރާ ހުރިހާ ޢަމަލެއް ނިސްބަތްވަނީ އޭނާއަށޭ، "إلا الصيام،" ރޯދަ ފިޔަވާ، "الصوم لي وأنا أجزي به." ރޯދަ އެއީ ތިމަން ﷲ އަށް ވާ އެއްޗެކޭ. އެއަށް ޖަޒާވެސް ދެއްވާނެ ތިމަން ﷲ އަށް. އެ ރޯދަވެރިޔާ ކިޔަމަންތެރިކަމުގެ ނަމޫނާއިން އެ ހުށަހަޅައިދެނީ އެތާ އިނދެގެން އެ ވަގުތުގައި ކުރާ ދުޢާ ﷲ އިޖާބަ ކޮށްދެއްވާނެ. ހަމަ އެއީ ދުޢާ ކުރުން މުސްތަޙައްބުވެގެންވާ ވަގުތު ރޯދަވެރިޔާ. މި ވާހަކައަކީ ތިތާނގަ އަޅުގަނޑަށް ހީވަނީ އެ ސުވާލު ހެން ތިނިކު ކޮށްފަވެސް. ދެން ރޯދަވެރިޔާ ހަމަ އަނެއްހެން ދުޢާ ހަމަ ހުރިހާ ވަގުތެއްގަސް އޭނަ ކުރެވޭނެތާ. ހުރިހާ ވަގުތެއްގަސް ހަމަ ނަމާދުތަކުގެ ވަގުތުވެސް އޭނަ ކުރެވޭނެ ދުޢާ. ހަމަ އާއްމު އެހެން ދުވަސްތަކުގެ ދުޢާ ކުރާ ފަދައިން ހަމަ ދުޢާ ކުރެވޭނެ. އެކަމަކު ޚާއްޞަ ވަގުތެއް އެއީ. ރޯދަ ވީއްލާ ވަގުތު އެ ކުރާ ދުޢާ. ދެން ރޯދަ ވީއްލާ ނިމެގެން އޭނަ ދެން އެ ޒިކުރެއް ކުރުން އޭނީ އެ ﷲ އަށް ޙަމްދެއް ކޮށްލުން އެ "ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله." "وابتلت العروق" އަދި ނާރުތައް ތެމިއްޖެ. "وثبت الأجر إن شاء الله." އަދި އަޖުރު ސާބިތު ވެއްޖެ ﷲ އިރާދަ ކުރެއްވިއްޔާ. ބޮޑު އަޖުރެއް އެ ސާބިތު ވެއްޖެ. އެއް ރޯދައެއް ހިފުން ﷲ އަށްޓަކާ. ﷲ އަށްޓަކާ އެންމެ ރޯދައެއް ހިފުން އެ ނަރަކަޔާ އޭނާޔާ ދޭތެރޭގަ ދުރުވެގެން އެދަނީ މަޝްރިޤާ މަޣްރިބާ ދޭތެރޭ ދުރުވެފަވާ ފަދަ. އާދެ. ދެންމެ ސުވާލަކީ، އަލް އަސަރިއްޔާ، އަލް އަޝަރީ އަދި މަދްޚަލީ މީ ކޮން ކޯޗެއްތޯއޭ، މީ ކޮން ފިކުރުތަކެއްތޯއޭ، ޞައްޙަ ފިކުރުތަކެއްތޯއޭ މި ފިކުރުތަކަކީ؟ އަޝްޢަރީ، އަޝްޢަރީ ޢަޤީދާ. އާދެ. އަދި މިހާރު އަޝްޢަރީ ޢަޤީދާ، ދިވެހިރާއްޖޭގެ އެބައުޅޭ އަޝްޢަރީ ޢަޤީދާ ޕްރޮމޯޓް ކުރާ މީހުން ވެސް މިހާރު. ދިވެހިރާއްޖޭގެ އެބައުޅޭ ޝޭހުންނޭ ކިޔައިގެން. ޝޭހުކަމަށް ނިސްބަތްވާ ދަޢުވާ ކުރާ ދެތިން މީހަކު އެބައުޅޭ މި އަޝްޢަރީ ޢަޤީދާ ޕްރޮމޯޓް ކުރާ މީހުން. އަޝްޢަރީ ޢަޤީދާގެ ޢިލްމުވެރިންނޭ ކިޔާ ޢިލްމުވެރިންގެ ލިސްޓު ތައްޔާރު ކުރާ މީހުން އެބައުޅޭ. އެމީހުން ދެން އެ ދަސްކޮށްދެނީ އެ އަޝްޢަރީ ޢަޤީދާއަކީ އެއީ ސާބިތު ޢަޤީދާއެއްކަމަށް. ފުރަތަމަ އެ ޢަޤީދާ ނިސްބަތްވެގެން މިވަނީ އަބުލް ޙަސަނުލް އަޝްޢަރީއަށް. އޭނަ އެ ޢަޤީދާއިން ތައުބާވެފަ، އޭނަ އެބަ ފޮތްވެސް ލިޔެފަ، އަލްއިބާނާ ކިޔާފަ. އޭނައަށް މި ނިސްބަތްވަނީ ޢަޤީދާ، އޭނަ އެވަނީ ޢަޤީދާއިން ތައުބާވެފަ. އެހެންމާ އެ އަޝްޢަރީ ޢަޤީދާއޭ މި ކިޔަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް ތައުވީލު ކުރާ މީހުންނަށް. އެއްވެސް ދަލީލެއް ނެތި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް ދަލީލެއް ނެތި ތައުވީލު ކުރާ މީހުން. ތައުވީލު ކުރުމޭ މި ކިޔަނީ މާނަ ފުރޮޅުން. ދަލީލެއް ނެތި، އޭގެ އިންނަ ހަގީގީ މާނަ ނޫން އެހެން މާނަޔަކަށް ބަދަލުކޮށްލާ މީހުން. މިހާރު ޤުރުއާނުގަ އޮންނަ ﷲ ގެ ސިފަފުޅުތައް، އެ ސިފަފުޅުތައް އޭގެ ހަގީގީ މާނަ ނޫން އެހެން މާނަޔަކުން މާނަކުރުން. އެގޮތަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ތަރުޖަމާވެސް މިއޮތީ އަޝްޢަރީ ޢަޤީދާގެ މައްޗަށް ލިޔެވިފަ. ހަމަ އޭގެ ސިފަފުޅުތައް އެހެރީ ތައުވީލު ކުރެވިފަ. ސިފަފުޅުތައް އެހެރީ ތައުވީލު ކުރެވިފަ. ދެން މަދުޚަލީންނޭ މި ކިޔަނީ އެއީ މި މަދީނާގެ އުޅުނު މީހަކަށް ނިސްބަތްކޮށް އެ މަދުޚަލީ ޝޭހެއް އޭ. ދެން އޭނާއަށް ނިސްބަތްކޮށްފަ އޭނާގެ ދެން ފިކުރުގަ މި އިންނަނީ އެއްކަލަ މީހުންނަށް ޖަރަހަ ކުރުން. އެއީ އަޅުގަނޑުމެންނަށް ދެން މިހާރު އެނގޭނެ ކަންނޭނގެ މި އެސްއެސް މީހުން، އެސްއެސް މީހުންގެ ޝޭހު އެއީ މަދުޚަލީ. މަދުޚަލީ ދެން އޭނަ ބުނާ ގޮތަކަށް ވެސް ނޫން އަސްލު މި އެ ފިކުރުގެ މީހުން ކަންތައް މި ކުރަނީ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެނގޭނެ މި ފިކުރެއް އުފެދިއްޖިޔާ އެ ފިކުރުގެ އިމާމް މީހާ ޔަކާ ވާވެސް ކަމެއް ނޫން އެއީކީ. މިހާރު އިމާމު ޝާފިޢީ، ޝާފިޢީ މަޒްހަބު އޮންނަނީ ހަމަ އިމާމު ޝާފިޢީގެފާނުގެ ރައުޔުތައްތަ މި އޮންނަނީ. ނޫނީ މާލިކީ މަޒްހަބުގެ މި އޮންނަނީ އިމާމް މާލިކުގެ ރައުޔުތައްތަ. ހަނަފީ މަޒްހަބުގެ މި އޮންނަނީ ހަމަ އިމާމް އަބޫ ހަނީފާގެ ރައުޔުތައްތަ. އެ މަޒްހަބުގެ މީހުން އަމިއްލަ ހަދައިގެން ތަރައްގީކޮށްގެން މި އުޅެނީ. ހަމަ އެގޮތަށް މަދުޚަލީގެ ފިކުރެއްވެސް އަސްލު ފިކުރެއް ނޫން މި އެސްއެސް މީހުންގެ މި ހުންނަނީ. އެސްއެސް މީހުންގެ މި ހުންނަނީ އަސްލު ފިކުރެއް ނޫން. ދެން މީ އެ މަޤާމުގެ ވާހަކަ ދައްކަން މިބުނީ އެ މައުޟޫޢަށް ވާހަކަ ދައްކަން ޖެހޭ މަޤާމެއް ވެސް ނޫން މިއެއް. މި ދެން ވަކިން މީހަކު މިސާލަކަށް އައިސް އެގޮތަށް ސުވާލު ކޮށްފިއްޔާ އަޅުގަނޑުމެން މި އެއްޗިހި މި ކިޔައިދެނީ. އާންމު ގޮތެއްގަ މި ކަހަލަ ޕްރޮގްރާމެއްގަ މި އެއްޗިހި މި ބަޔާން ކުރާ ކަހަލަ މައުޟޫޢެއް ނޫން އެއީކީ. ދެން އެ މީހުންގެ ވާހަކަ ބޮޑަށް ދެއްކޭނީ ވެސް އެ މައުޟޫޢަށް ގޮއްސި ކަމުގަ ވާނަމަ. އެހެންމާ އެ ރަނގަޅު ކަމެއް ވެސް ނޫން އެއީކީ މީހުންގެ ވާހަކަ ދެއްކުމެއް ވެސް. އާދެ. ދެން މީގެ ފުރަތަމަ ބައިގަ މީނީ އަލް އަސަރިއްޔާ. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ މި އިސްނާ އަޝަރިއްޔާ. އޮހޮ، އަސަރިއްޔާ ނޫން، އަޝްޢަރިއްޔާ، އަޝްޢަރިއްޔާ ބުނަން ތީނީ. ދެން ރާއްޖޭގަ މިހާރު މި ވަރަށް ވާހަކަ ދެކެވެމުންދާ ކަމެއްތާ އެ އަޝްޢަރީ ޢަޤީދާ. އަޝްޢަރީ ހެން އަޅުގަނޑަށް ހީވަނީ ތީނީ އަޝްޢަރީ. އަސަރީ އަޝްޢަރީ، އަޝްޢަރީ ބުނަން އޭނީ އުޅެފަ ދޯ. އަޝްޢަރީ އޭނީ، އަޝްޢަރީ ޢަޤީދާ އޭ ދެން. އަޝާޢިރާ އޭ މި އޮންނަ މި ކިޔަނީ އަޝާޢިރާއިންނޭ. އެއީ ފިރުޤާއެއް އެއީ. ޝިޔަޢީންގެ ތެރޭގަ މި އޮންނަ އެއީ ވަކި އެއްޗެއް ދެއްތޯ؟ އެއީ އިސްނާ އަޝަރިއްޔާ އަދި އެހެން އެއްޗެއް އެއާ. އެބައިހެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އެ އެއްކަލަ ކޮމާޔަކުން ވަކިކޮށްލާފަ. އެބައި ވަކިކޮށްލާ ދެން މީނަ އަލް އަޝްޢަރީ އަދި މަދުޚަލީ ތިން ބައިން އެބައި ދެ ގެނެސް. އެ އަޅުގަނޑަށް ހީވަނީ ޝިޔަޢީންގެ މި މަޒްހަބުގެ ވާހަކަ ވެސް ސުވާލު ކޮށްފައިންހެން އަސްލު. އިސްނާ އަޝަރިއްޔާ ވެއްޖިއްޔާ އޭ ދެން އެ އެއްޗެއް ނެތް ރާއްޖެއިން އައިއްސަ އެ. އިސްނާ އަޝަރިއްޔާ އެމީހުން ކަނޑައަޅާ އެއްކަލަ 12 އިމާމުން އިމާމުންގެ ގޮތުގަ ދެކޭ މަޒުހަބެއް އެއީ ޝިޔަޢީންގެ. އެމީހުން ދިނާ 12 މީހުން ކަނޑައަޅާފަ. 12 މީހުން އެއީ އެމީހުންގެ އިމާމުން ކަމަށް ކަނޑައަޅާފަ އިންނާނެ އިސްނާ އަޝަރިއްޔާ. އެ ވާހަކަ އަނެއްހެން ރާއްޖެއަކު ނުދެކޭ. ރާއްޖޭގެ އެބަ ޝީޢީ މަޒުހަބު ވެސް ޕްރޮމޯޓް ކުރޭ ކޮންމެސް ބަޔަކު އެބަ. އެކަމަކު އަދި މީހުންނެއް އެހާ ބޮޑަކަށް ގަބޫލެއް ނުކުރޭ. މީހުންނެއް ގަބޫލެއް ނުކުރޭ. ދެން އެ ވާހަކަ ވެސް އެބަ ދައްކާ އެ ހަމަ އަޝަރީ ޢަޤީދާ ޕްރޮމޯޓް ކުރަން މި މަސައްކަތް ކުރާ މީހުން ހަމަ އެ މީހުން އެބަ މަސައްކަތް ކުރޭ ޝީޢީ މަޒުހަބު ވެސް މިތާ ފެތުރޭތޯ. ޝީޢީ މަޒުހަބު ވެސް މިތާ ފެތުރޭތޯ. އާދެ، ވަރަށް ރައްކާތެރިވާން ޖެހޭނެ. ދެން ދުވަސްތައް ވޭތިވަމުންދާ ވަރަކަށް އެ ފިރުޤާތައް ވެސް އުފެދޭނެ. ހުރިހާ ތަނަކު ވެސް އުފެދިފަ ހުރީ. ކޮންމެ ތަނަކު ވެސް އޭގެ މީހުން ވެސް ތިބޭނެ. އަބަދުވެސް ހުރިހާ ޒަމާނެއްގައި ބާޠިލަށް މަސައްކަތް ކުރާ މީހުން ވެސް ތިބޭނެ. އެ ހުހެއްވާނެ ބައެއް ނޫން އެއީކީ. ދުނިޔެ އެއްކޮށް އެމީހުން ހުސްވެގެން ދާނެ. ދުނިޔެ އެއްކޮށް އެމީހުން ހުސްވެގެން ދާނީ. އެމީހުން ވެސް ތިބީމަތާ އެ ހައްގަށް މަސައްކަތް ކުރާ މީހުންނަށް މަސައްކަތް ކުރާނެ ފުރުސަތު ލިބޭނީ. އެމީހުން ބާތިލަށް މަސައްކަތް ކުރީމަތާ. އެ ބާތިލަށް މަސައްކަތް ކުރާ މީހުން ހުރިހާ ޒަމާނެއްގަ ވެސް އުޅޭނެ. ހުރިހާ ޒަމާނެއްގަ ވެސް. އާދެ. ދެން މި ސުވާލަކީ، ރަމަޟާން މަހަށް ތައްޔާރުވުމަށް ސަލަފުއް ޞާލިޙުން ކުރެއްވެވީ ކޮން ކަންތައްތަކެއްތޯއޭ؟ އާދެ، ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ސަލަފުއް ޞާލިޙުން ކުރެއްވި ކަމަކީ ޝަޢުބާން މަހުގެ ރޯދަ ހިފުން. ގިނަ ގިނަ. އެ ރަމަޟާން މަހަށް ނަފްސު ހޭނުމަށްޓަކާ. އޭރުން ރަމަޟާން މަސް ފެށޭ އިރަކު އެ ރޯދަ އަލެއް ނުވާނެ. އެހެން ނޫނީ ވާގޮތަކީ ކުއްލިއަކަށް ރަމަޟާން މަހު ރޯދަ ހިފަން ވީމާ އެއްދުވަސް ދެދުވަސް، ފުރަތަމަ އެއްދުވަސް ދެދުވަސް ވަރަށް ވަރުބަލިވާނެ މީހާ. އެހެންނު؟ އާދެ، އާދެ. ފެންބޮވާނެ، ވަރަށް ގައިގެ ވަރެއް ނުހުންނާނެ އެއްވެސް ކަހަލަ. އެކަމަކު ޝަޢުބާން މަހުގެ ގިނަ ރޯދަތަކެއް ހިފިފަ ހުރެއްޖިއްޔާ، އޭނާ ހުންނާނީ ތަމްރީނު ވެފަ ހުންނާނީ. އޭނާ ހުންނާ ތަމްރީނު ވެފަ ރަމަޟާން މަހަށް އޭރަށް. އެ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކައި އެބޭކަލުން ކުރެއްވި ކަމަކީ، އެ އިތުރު ކަންތައްތަކެއް އެބޭކަލުން ނުކުރައްވާ ރަމަޟާން މަހުގެ އިސްތިޤުބާލަކު. އާދެ. އާދެ، މިހާރު ދެން އަޅުގަނޑުމެން މި ޒަމާނުގަ މި މާ ހިފުމާ ކަންތައްތައް މި ބާއްވަނީ، އެ ކާއެއްޗިހިން އިސްރާފު ކުރުމާ ކަންތައްތައް މި އޮންނަނީ އެ ރަމަޟާން މަހުގެ އިސްތިޤުބާލު ކުރުމޭ ކިޔާފަ. މި އަޅުކަމެކޭ، އެ އަޅުކަން އިންނަން ޖެހޭނީ ﷲ އެންގެވި ގޮތަށް. އޭގެ ސަވާބާ ދަރުމަ ފުރިހަމަ ގޮތުގަ ލިބޭނީ އޭރަށް. އޭގެ ކުރިއަށް އަޅުގަނޑުމެން އަނެއްކާ ރަމަޟާން މަހަށް ފުށުއަރާ ކަހަލަ ކަންތައްތަކެއް ކުރީމާ، އަޖުރުން ވެސް އުނިވެގެން ދާނެ އޭރަށް. އާދެ. އަޖުރުން ވެސް އުނިވެގެން ދާނެ. އާދެ. ދެން މި ސުވާލަކީ، މި ކުރީގަ ވެސް އަޅުގަނޑު ހީވަނީ މި ސުވާލު ކުރެފަވާހެން. ފަހަރެއްގަ މި ބޭފުޅާ މި ޖަވާބު ލިބިލައްވާ ނެތީކަމަށް ވެސް ވެދާނެ. ޖަމާޢަތުގަ ނަމާދު ކުރާއިރު މައުމޫމުން ނަމާދުގަ ސިއްރުން ކިޔަންޖެހޭ ތަކެތި ކައިރީގަ ތިބޭ މީހުންނަށް އަޑުއިވޭ ވަރަށް ކިޔުމަކީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ މި ސުވާލު ކޮށްލަދީ ބަލާށޭ. އާދެ، އެއީ މަނާ ކަމެއް ހަގީގަތުގަ. މަނާ ކަމެއް އެއީ އެހެން ނަމާދު ކުރާ އެހެން މީހުންނަށް އުނދަގޫ ކުރުން. އާދެ. އެހެން މީހުންނަށް އުނދަގޫ ކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަފަށް ގޮވާލައްވާއިރުގަ އެބަ ގޮވާލައްވާ، "لينوا بين أيدي إخوانكم." ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް މަޑުމޮޅިވާށޭ. މަޑުމޮޅިވާށޭ. މާނަޔަކީ އެއްވެސް މީހަކު އަނެކަކަށް އުނދަގޫކޮށް ނަހަދާށޭ، ގޮތްދައްކާ ނަހަދާށޭ. މިހާރު އޭނާ ދެން ބާރަށް ކީމަ ދެން ތިބޭ މީހުންނަށް ޤުރުއާން ކިޔެވުމަށް އުނދަގޫވެ އޮޅި، ދުޢާތައް އޮޅި، ކަންތައްތައް ވެގެން އެބަދޭ އޭނަ ބާރަށް ކިޔީމަ. މި ސިއްރުން ކިޔަން ޖެހޭ އެއްޗެއް މީ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ތަންކޮޅެއް ބާރަށް މިސްކިތުގަ މީހަކު ދުޢާ ކުރަން އިންދަ ފެނުނީމަ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "إنكم لا تدعون أصم." ތިޔަބައިމީހުން ތިޔަ ދުޢާ ކުރަނީ ބީރު ފަރާތަކަށް ނޫނޭ. ބީރު ފަރާތަކަށް ނޫނޭ ތިޔަ ދުޢާ ކުރަނީ. އެ ހުރިހާ ކަމެއް އައްސަވާ ވޮޑިގެންވާ ފަރާތް އެއީ. ހުރިހާ ކަމެއް އައްސަވާ ވޮޑިގެންވާ ފަރާތް އެއީ. އެންމެ ސިއްރުން ދައްކާ ވާހަކަ ވެސް ދެނެވޮޑިގެންވާ ފަރާތް އެއީ. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، އެ ފަރާތެއްގެ ހުރި ހުސް ޠާހިރުވަންތަކަމާއި، އެ ފަރާތެއްގެ ހުރި އެއްސެވުމުގެ ހުރި ފުރިހަމަކަމާއި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އެ މުޖާދަލާ ސޫރަތުގައި އޮތީ އެ އަންހެނަކު އައިސް ޝަކުވާ ދެންނެވީ ފިރިމީހާ ބެހޭ ގޮތުން، ފިރިމީހާ ޒިހާރު ކުރީމަ. އެކަމަނާ އައިސް އެ ޚައުލާ ބިންތި ސަޢުލަބާ، ޚައުލާ ބިންތި ސަޢުލަބާ ކިޔާ އަންހެން ބޭކަނބަލެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް އޭނާގެ ފިރިމީހާގެ ޝަކުވާ މި ދަންނަވަނީ، އެ ފިރިމީހާ އޭނާ ޒިހާރު ކުރީމަ. ތިމަންނަ މީ ފަރުދާ ނިވަލުގެ އޭ ތިމަންނަ އިނީ. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ. އޭރު އިންނާނެ ފަރުދާއެއް މިސްކިތާ ކޮޓަރިކޮޅާ އިންނާނެ ފަރުދާއެއް. ފަރުދާ، ތުނި ތުނި ފަރުދާއެއް މި އިންނަނީ. ދެން އެ ފަރުދާގެ ނިވާގެ އިންނަ މީހާ ހަމަ އެ ފަރުދާގެ އަނެއް ފަރާތުގެ އިންނަ މީހާ ދައްކާ ވާހަކަ ކިހާ ރީއްޗަކަށް އިވޭނެ. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ އެކަލޭގެފާނާ އެކަމަނާ ވަރަށް ސިއްރުންނޭ ވާހަކަ ދެއްކީ، ބައެއް ލަފްޒުތައް ތިމަން ކަމަނާއަށް އިވޭ، އަނެއް ބައެއް ލަފްޒުތަކެއް ނީވޭ ތިމަންނަޔަކަށް. ސިއްރުންނޭ ވާހަކަ ދެއްކީ. އެކަމަކު ﷲ ހިތްވަނަ އުޑުގެ މަތިން އެ ބާވާލެއްވި އާޔަތުގެ ބާވާލައްވަނީ، "قد سمع الله قول التي تجادلك في زوجها." قد سمع الله، ހަމަ ކަށަވަރުން ﷲ އައްސަވާފިޔޭ. އައްސަވާފިޔޭ އެ އަންހެން މީހާގެ އަޑު، އެއީ އޭނާގެ ފިރިމީހާ ބެހޭގޮތުން ކަލޭގެފާނުގެ އަރިހަށް ޝަކުވާ ދަންނަވަން އެ އަންހެން މީހާގެ އަޑު އައްސަވާފިޔޭ ހިތްވަނަ އުޑުގެ މަތިން. އެހާ އެއްސެވުން ފުރިހަމަ ފަރާތެއް އެއީ. ސިއްރު ސިއްރުން ދުޢާ ކުރަން އަންގަވާފަ އޮތީ ވެސް ޤުރުއާނުގަ. އެމަ ޒިކުރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އެ ސިއްރުން ކުރަން ޖެހޭ އެއްޗެއް. އެ ބާރަކަށް ނޫން. އަދި ޚާއްޞަކޮށް ނަމާދުގަ އަޅުގަނޑުމެން ބާރަށް ކިޔައިގެން ނުވާނެ. ސިއްރުން ކިޔެވޭ މަޤާމުތަކުގަ އެހެން މީހުންނަށް އުނދަގޫވާނެ. ނަމާދުގެ މިސްކިތުގަ ޤުރުއާން ކިޔަވަން ތިބޭއިރު ވެސް މަޑުމަޑުން ކިޔަވަން އޮތީ ނަމާދު ކުރަން ތިބޭ އެހެން މީހުންނަށް އުނދަގޫ ނުވާވަރަށް. ދެން އަދި ނަމާދަށް ސަފުތަކުގަ ތިބޭ އިރުގަ އެކަކު އަނެކަކަށް އުނދަގޫވާވަރަށް ކިޔެވީމާ އެއީ ކިހާ ބޮޑު ތަކުލީފެއް އެއީ. އެކަކު އަނެކަކު ދެކެ ރުޅިއައިސް، ނަފްރަތްތެރިކަން ހިތްތަކުގަ އުފެދި ކަންތައް ވެގެން ދާނެ ކަންތައްތައް އެ ހުންނަނީ. އެމަ އެގޮތަށް އެކަން ކޮށްގެން ނުވާނެ. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް ވެސް ނިމޭ ގަޑި ވަރަށް ކައިރިވެފަ މި ވަނީ. އެހެންވީމަ މިރޭގެ ފަހު ސުވާލު ދެން އަޅުގަނޑު މި ކޮށްލަނީ. އެއީ، ސުވާލުގަ މި ވަނީ ނަމާދަށް ހުއްޓާ އަންހެނުން ދަރިފުޅަށް ބުއްދޭން ތަން ފެންނަ ހިސާބުގަ ހުރެފިކަމަށް ވާ ނަމަ، ނަމާދު ބާޠިލް ވާނެތޯއޭ؟ ކީކޭ، ކީކޭ؟ ނަމާދަށް ހުންނައިރުގަ އަނބިމީހާ ދަރިފުޅަށް ބުއްދޭ ތަން ފެންނަ ހިސާބުގަ ފިރިމީހާ މި ނަމާދު ކުރަނީ. އެހެން ވެއްޖިއްޔާ އެގޮތަށް ނަމާދު ކުރާނަމަ ނަމާދު ބާޠިލް ވާނެތޯއޭ ފެންނަ ކަމަށް ވެއްޖިއްޔާ؟ ފެނުނަކަސް ނުވާނެ. އެ ވައްކަޅެއް މިހާރު މޫނު އަނބުރާ ބެލުން ނަމާދުގަ މަނާ ކުރައްވާފަ އޮތީ. މޫނު ފަރާތް ފަރާތަށް އަނބުރާ ބެލުން. އެކަމަކު ވައްކަޅިން ބެލުން، ވައްކަޅިން ބެލޭ. ދެން ވައްކަޅިން މިސާލަކަށް ފެނުނީ، ފެނުނަސް އޭނާ ނަމާދު ބާޠިލެއް ނުވާނެ، ވުޟޫ ނުގެއްލޭހާ ހިނދަކު. ދެން މިސާލަކަށް ދަރިފުޅަށް ބުއްދޭން އިންނައިރު އާންމު ގޮތެއްގައި ނުބައި ޚިޔާލުތަކެއް ނުވެ އަންނާނެ. ބައެއް ފަހަރު ދެން އައިސްދާނެ. ތަންކޮޅެއް އެ ބައި ވަރުގަދަ ފިރިހެނެއް ކަމުގަ ވެއްޖިއްޔާ. މިސާލަކަށް ޝަހުވަތްތެރިކަން ތަންކޮޅެއް ވަރުގަދަ ފިރިހެނެއް ކަމުގަ ވެއްޖިއްޔާ، އެ ހާލަތުގަ ވެސް އައިސްދާނެ ޚިޔާލުތައް. އައިސްގެން ވެސް އެ ދޮރަކުން ކުޑަ ދޮރަކުން އެއްޗެއް ނިކުމެއްޖިއްޔާ، ވުޟޫ ގެއްލޭނެ، ވުޟޫ ގެއްލިއްޖެ ނަމާދު ބާޠިލް ވާނެ. ވުޟޫ ނުގެއްލޭހާ ހިނދަކު ނަމާދު ބާޠިލެއް ނުވާނެ. ހަމައެކަނި ފެންނަ ފެނުމަކުންނެއް. އާދެ. ދެން އަނބިމީހާ، އަނެއް، މި އޭނާ ހުރަސް ކަނޑާފަ ސުތުރާއެއް ނެތް ހާލުގަ އޭނާ ހުރަސް ކަނޑާފިއްޔާ ނަމާދު ބާޠިލް ވާނެ އޭނާ. އަނބިމީހާ ހުރަސް ކަނޑާފިއްޔާ. އެބުނީ އޭނާ ނަމާދަށް ހުއްޓަ ސުތުރާއެއް ނެތި އޭނާ ސަޖިދަ ޖަހާ މި ހިސާބުން. އޭނާ ސަޖިދަ ޖަހާ ހިސާބުން އަނބިމީހާ ހުރަސް ކަނޑާފިއްޔާ ނަމާދު ބާޠިލް ވާނެ. އާދެ. އާދެ. އާދެ، މިރޭގެ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު ޖެހިފަ މިއޮތީ. މިރޭ ޕްރޮގްރާމުގަ ވެސް ވަރަށް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު އެރުވިގެން މި ދިޔައީ. އަދިވެސް ބައެއް ސުވާލުތައް އެބަހުރި. އެހެންވީމަ މިއަންނަ ޕްރޮގްރާމުގަ މި ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ދުޢާއަކީ އަޅުގަނޑުންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އިސްލާމް ދީނުގެ ކަންކަން އަހާ އޮޅުން ފިލުވުމަށްޓަކާ، ދީނީ ގޮތުން އޮޅުން އަރާ ކަންކަން އަހާ އޮޅުން ފިލުވުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.